บ่ซาววาเนาะ FM 100.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์นะ ขอขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนาะ สันป่าตองเนาะ ตี้เปิ้นได้ลิงก์สัญญาณ นำรายการศรัทธาตี้เปิ้นฟังกั๋น รายการนี้ก็มีผู้ดำเนินรายการอยู่สองก้อสองต๋นด้วยกั๋นเนาะ นะ ก็มาวันจันทร์วันอังคารก็ตุ๊ลุงยอง วันปุธนั้นก็ท่านพระครู กับท่านพระครูสุเมธธรรมเสวีนะ วันปุธนะ แล้วก็วันพัดวันศุกร์ก็ท่านพระครูอภิวัฒนวิกรม วันเสาร์วันอาทิตย์มีเนาะ นะ ภาคต๋อนแลงอี้มีเนาะ วันนี้มาปบมาปะกั๋น ตุ๊ลุงก็หลายวันละ บ่ได้เตสน์น้ำเตสน์ธรรมเนาะ แต่ก็เอาธรรมบรรยายก้า เอาข่าวหำก้านะ วันนี้จะเอาธรรม มรดกธรรมปื้นเมืองเนาะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นสบายๆ นะ ภาคต๋อนบ่ายนี่ก็น้อมนำเอาพระธรรมเตสนามรดกธรรมเรื่องกำสอนของอุ๊ย อันกำว่าอุ๊ยนี่ก็คือ เป๋นป้อหลวงแม่หลวงเนาะ คนเฒ่าคนแก่เปิ้นฮ้องอุ๊ย ถ้าว่าเป๋นภาษาไทยก็ตายายเนาะ ตายาย ถ้าเป๋นภาษายอง ป้อหลวงแม่หลวง ป้อหลวง ป้อหลวง ก่อนนี่คนเปิ้นมาอยู่ตังเฮานี่ว่าเนาะ ฮ้องป้อหลวง ป้อหลวง อันนี้ก็ป้อหลวง นี่ก็แม่หลวง นี่ป้อหลวง ฮะ ผู้ใหญ่บ้านมีกี่คนนะบ้านนี้ ป้อหลวงนี่หมายถึงว่าผู้ใหญ่บ้าน อันนี้ก็คือกำสอนของอุ๊ยเนี่ย เปิ้นสอนดีเนาะ ศรัทธาเนาะ เอ้า ก็เป๋นธรรมเก่าธรรมเดิมเนาะ ของตุ๊อุ๊ยเหมือนกั๋นนะ หลวงพ่อบุญปั๋น ปุญญาธัมโม วัดแม่โป่ง ดอยสะเก็ด ตุ๊ปี้สมเพชรเขาเนี่ย เปิ้นฮอม เปิ้นฝากมานี่ ตุ๊ลุงก็จะเตสน์ไปเผยแผ่ธรรมเนาะ เผยแผ่มรดกธรรมไป ศรัทธาญาติโยมตังหลาย จัดต๋อนวัน ต๋อนบ่ายยังแควนหน่อย มันได้พักครึ่งเลย มันได้พักครึ่ง เฮาก็คั่นรายการหื้อหน่อยนึ่ง ก่อนจะพักครึ่งก็เปิดสายสักสองสามสายเองนะ แล้วก็เข้าไปสู่ชั่วโมงตี้สองก็เล่านิทานพ่องก้า จิปาถะ สัพเพเหระไปเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์ธรรมก่อนเนาะ เตสน์ธรรมมรดกธรรมก่อนนะ เอาป้อจ๋ารย์ ป้อจ๋ารย์หนานอ้าย อ่ะ มาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปก็หลับไปลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันยอมมือไหว้ฟังธรรม อย่าจักกำมาป๊นหมู่ อย่าเก่าอู้กำใด แป๋งใจ๋ใส่จื้นจอย ตวยต๋ามบาทถ้อยกำธรรม โดยคบยามเตี้ยงมั่น อย่ากึ๊ดดันกะเน่งหา ยังก๋านนานาน้อยใหญ่ จุ่งสละวางไว้เป๋นหน สร้างกุศลผละบุญ อันจักหนุนเติมกำ หื้อได้ล่วงล้ำมารภัย ฟังธรรมไปจะจาย พิจารณาไต่ตวยไป แม้นบทใดควรว่าควรขว้าง จุ่งละห่างพละนี้ บทใดควรใจ๊ก็จุ่งเอาไว้กับตั๋ว อย่าเอาเป๋นขัวก๋าย ลอดเวียงแก้วยอดเนรปาน ดับภัยมารยาน้อยใหญ่ หมดเสี้ยงไขว้สูญหาย บัดนี้ลูกหลานตังหลายมวลหมู่อันมาฟังอุ้ยอยู่ไขกำ อันเป๋นกำคติธรรมล้ำเลิศแล้ว ปากาศแก้วมารภัย จุ่งตั้งใจ๋ฟังแล้วจุ่งนำไปปฏิบัติเป๋นกิจวัตรกับตั๋ว เอาเป๋นขัวก๋ายรอดเวียงแก้วยอดเนรปาน อันสุขสำราญจื้นจอยดั่งฝ่ายฮอยผาถนา จุ่งตั้งโสตาผาสาทฟังโอวาทจาไข ลำดับไปไปนาบัดนี้แด่เตอมนุสสา อันละว่าคนญิงจายมวลหมู่อันค้างอยู่ในโลกย่อมมีสุขตุ๊กข์โศกสูญกั๋น ต๋ามกรรมใผมันสร้างไว้ในแต่ไท้อดีตา พ่องก็อนาถาก๋านอยากตุ๊กข์ลำบากเคืองขี พ่องก็มามั่งมีเหลือหลายแล ดูตั้งแผ่เตตาน พ่องก็มีใจ๋หาญกล้าหยาบกระตำบาปตังวัน พ่องก็ใจ๋มันจมจื้น หุมยกยื่นยอตานา หุมยกยื่นเตตานา พ่องก็มาอับผานกั๋นอยาก ใจ๋นั้นหากเป๋นบุญ ตานหนุนบ่ขาดบ่ประมาทลาสา พ่องก่อนอาพ่องนานาจิตถี่ มีใจ๋บ่คลี่เจยบาน บ่เกยหื้อตานใส่บาตร บ่เกยเข้าอาวาสฟังธรรม มักกะตำมา มักไขกำกล่าวถ้อย เป๋นกำถ้อยกาลี กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งหา ผุสวาจากำเล่นบ่เข้าเส้นยายำ มักไขกำสนส่อเก็บมากำต่อลวงพลาง อุเตผีอุด อุแต่ผีสางพายเผต อันบ่ฮู้เหตุมีมา เอาเป๋นสรณะตี้เปิง บ่อาศัยเซิ่งแก้วเจ้าตังสามประก๋าน จะเปิ้นจวนกั๋นไปฮักษาศีลกิ๋นตานก่อสร้าง มีก็มีแต่อ้างว่ามีก๋านจุมลูกหลานอย่างน้อย บ่ไปฮู้ถ้อยกิริยา ป้อแม่เขานั้นนานำมาฝากไว้ ย้อนก๋านน้อยใหญ่เขาว่ามีอันก๋าน อันก๋านหื้อตานฮักษาศีลสี่นั้น เฮาเอาไว้ยามแก่เฒ่าวันลูนนะ จักกระตำบุญใส่บาตรเข้าอาวาสฟังธรรม มันจะกำกล่าวอ้างบ่ห่อนได้สร้างบุญได้ ก๋านว่าต๋ายไปมรณาลวดวิดขาดกองดี บุญบ่มีสร้างไว้ลวดบ่ได้สุขบาน พ่องก็มาเป๋นน้อยเป๋นหนานมาก่อน เปิ้นจวนไปบ่อนสู่วัดวา มันซ้ำมาจ๋ากล่าวว่าข้าก้าย ข้าก้าย ย้อนว่าข้าเบื่อหน่ายนั้นแหละจึงสิกมา อันนี้เต้ากับเหยียบซ้ำย่ำศาสนาตั๋วเก่า หื้อหม่นเศร้าสูญหายสูญ สังบ่กึ๊ดเถิงบุญแต่ก่อน เมื่ออยู่บ่อนอาราม อาสนะงามแต้นแก้วเกยนั่งแล้วละนี้ อุปมามีนั้นเฮาดั่งจ๊างเฒ่าปายสาน อยู่ดงดานป่าไม้ ย่ำง่วงตั๋วเก่าไว้จ๋นต๋าย สังบ่ละอายต่อบาปอันกล้าหยาบสันดานเปิ้น กั๋นเปิ้นมีงานงานนั้นเล่า ก็เยียะใส่เฮาต๋าปัง อู้เสียงดังงนงน เต้นเต้นโยนโยน ขึ้นบ้านร้องบ้านนาว่า บ่สะต้านกั๋วภัย ต้าต๋าย ต้าต๋ายไป ผับไขว้หันเปิ้นยากไร้ ก็มาดูถูกดูแควนนะ จาวบ้านก็มาแก่นแหนง นายใผๆ ก็มาก้าย บ่ขุนนา มีแต่เด็กขาน้อยอ่อน เขาบ่ห่อนยำเกรงนา ทำตั๋วเป๋นนักเลงสอกกอก หันสาวน้อยก็มาเยาะหยอกเป๋นเจิงเป๋นลาย มีลูกหลานหลายเต๋มบ้าน มีแต่คนเล่าต้านนินตา บ่กึ๊ดหาตั๋วเก่า อันแก่เฒ่าโรยแรง ปานดำปานแดงน้อยใหญ่ ยายหยาดไขว้เต๋มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันก็มาออกก๋างยานะ ผีสุสานป่าจ๊าก็มายายหยาดท่ากอง หันใค่หัวใส่กั๋นสะสาว เนื้อหนังหาว ย่นยอบบ่เป๋นดี ผ่อก้อยแย่งกั๋นว่ากำตั๋วแรง มารอดต๋ายม้วยมอดเป๋นผี บ่ได้สร้างทำดีสักหยาด ป้อยวิตขาดก๋านบุญ กรรมเก่าหนุนตอบใส่ ได้ตกไร้เครื่องขี ตกอเวจีต่ำใต้ จักป๊นได้นั้นยาก ย้อนวิบากเคขา เหตุนั้นนาศรัทธาเหย มวลหมู่อย่าได้นับอยู่นับกิ๋น จุ่งอาจิณณะไปใจ๊ใจ๋ กระตำดีไว้อย่าได้ขาด อย่าได้ประมาทลาสา จุ่งรีบขงขวายหาก่อสร้าง อย่าได้ห่างล้างยังศีลธรรม อย่าได้กระตำกรรมตางบาปอันต๋น เอาต๋นหาบตางบุญ บุญจักหนุนส่งอยู่ หื้อได้อยู่สวัสดี บ่หื้อหนีเสียจาติ บ่หื้อหนีเสียยังจาติเกิด เอาก๋ำเนิดเป๋นคน บ่มีใผเอาต๋นอยู่ก้ำฟ้า บ่ไวก็จะจักต้องต๋าย มันขงขวายไปใจ๊ใจ๋ กระตำดีไว้หื้อมันแก่นเป๋นดั่งแผ่นศิลา เปื้อกังขาตางไต่ บ่หื้อเข้าสู่นรกใหญ่อเวจี เหตุนั้นควรทำความดีก่อสร้างก่อ เอาเป๋นเข้าห่อเป๋นก๋านไปไปนา ว่าอันนาว่าของลุ่มฟ้าโลกไตร เฮาว่าได้ใจ๊เมื่อมีจีวิตมี ก๋านว่าเฮาต๋ายเป๋นผีม้วยมอด ก็ละตอดเอาไว้ในโลกไตรสงสาร หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดได้สร้าง เมื่ออยู่โลกกว้างเมืองคน ก็จักติดต๋นบ่คลาด ไปจุจาติดีหลีกั๋น กระตำดีก่อสร้าง บ่ละห่างศีลธรรม บุญจักนำไปสู่ตี้ยังอยู่เกษมใจ๋ กั๋นใจ๋กั๋นจั่งไรหยาบจ๊า กระตำบาปกาฮึกหนา บาปจักปาไปไหม้ในห้องใต้อบาย เสวยตุ๊กข์หลายไม่เอา ส่วนอันว่า ซากศพนาเน่าผีต๋าย ลูกหลานหลายน้อยใหญ่ เขามักบ่ใฝ่โสมนัสสา เขาก็จักตานหา เขาจักตานหานั้น เฮาก็มอกมีเขา มีขันข้าวกับจิ๊น ปิ้งสักตี๋นสองตี๋น มีมูลีตองเขียว แล้วสักเบาสองเบา แล้วก็มีสะหลีหม่อมจื้น เมียงฝาดเมียงงา เมียงส้มเมียงฝาด แถมเหล้าอมสักอมสองอม จักตานถม จักตานหื้อสะสมมากหลาย เขาก็จักเสียดายรายจ่าย จักเอาไว้กิ๋นสุรุ่ยสุร่ายเมื่อปายลูนนะ ส่วนอันว่าคนต๋ายไปได้แต่บุญกับบาปเอาก่อน และหาบกั๋นลากั๋น คนเนืองนั้นอดเอา ตังหนุ่มเฒ่าญิงจายปากั๋นย้ายเป๋นต้าไปส่งเถิงป่าจ๊าเสีย ผีแล้วก็ปากั๋นหนีคืนสู่ยังตี้อยู่ใผมันนะ ส่วนอันว่าคนดับขันธ์นั้นไส้ กรรมสร้างไว้สันใด จักงากรรมจักปาไป กรรมก็จักปาไปสู่เสวยกรรมอยู่ใผมัน อันจักมาตันตอบสายหื้อได้ร้ายและดี ส่วนทรัพย์มีภายนอกนั้น มีมอกมีล้ำมอกสันใด ก็บ่อาจไปเตื่อมตุ้มปก ยกอุ้มกล้าพรากหื้อได้ป๊นจากตางวาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรมนะ ว่าเงินและคำนั้นไส้ อันมีในโลกใต้เมืองคน บ่ใจ้ของต๋นสักกาก มีตี้แต๊หากเป๋นของสาธารณะ ก๋านว่าเฮาอนิจจก๋านก็กาดก้อย ของมีมากน้อยนั้นนา เต้าเม็ดงาผาแปดก็บ่อาจแขวดตวยไป แม้นเอาคำใสใส่ปากหน่อยนึ่ง หากแต๊ไส้ก็เอาไปบ่ได้สันดี ย้อนว่าทรัพย์ภายนอกมี ดังนักปราชญ์บอกไข ปันกั๋นดับขันธ์กล้าพรากต๋ายละจากเมืองคน ก็บ่อาจดลจ้วยกำ หื้อได้ล่วงล้ำมันภัย ส่วนว่าทรัพย์ภายในนั้นไส้ จักปาหื้อได้สวัสดีกั๋น ได้หนีกล้าพรากต๋ายละจากเมืองคน จักได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเนรปาน จุ่งมีศีลและหื้อตานภาวนาไปใจ๋ เป๋นทรัพย์กุณใหญ่ภายใน ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรมแด่เต๊อะ ดูราลูกหลานน้อยใหญ่มัน อันมักใฝ่ตางสุข หื้อได้ป๊นจากตุ๊กข์นานา อุ้ยจักดาสอน จุ่งดาฟังตี้อุ้ยจักจี้ไขก๋าน เถิงคนสงสารลางพ่องบ่กึ๊ดส่องยาวไก๋ เต้ามีใจ๋กล้าหยาบกระทำบาปนานา ตางวัดวาก็บ่เกยเข้า ตุ๊กค่ำเจ๊ามัวเมา เยียะก๋านตั๋วเก่าบ่ขาด บ่เกยใส่บาตรฟังธรรม ศีลองค์คำกุณใหญ่ก็บ่เกยได้รักษา บุญบ่หนาจักสร้าง ลวดวิดว้างตางกุศล เมื่อตกต๋าจ๋นเอาไม้ เจ็บป่วยเมื่อยไข้มาแฝง เปียทีแรงพยาธิเข้ามาปาด อินทรีย์หมอไหนมีไก๋ไก๋ ยาไปไขว้จุบาน หมอปอขี้คร้านจักยาบอก ก็บ่แควนมาแต๊ เฮาซ้ำมามากกว่าเก่าเหลือหลาย ดาจักต๋ายม้วยมอด ก็กึ๊ดรอดเถิงบุญ หวังจักหนุนจ้วยกำได้ล่วงล้ำมารภัย ซ้ำบ่มีอันใดจ้วยกำตุ๊ต๋น เจ็บป่วยลวดวำวาย ดูราต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี เมื่อเฮาอยู่ดีบ่เจ็บบ่ไข้ ก็อย่าได้วางใจ๋สร้างทรัพย์ภายใน บ่ได้ขาดหื้อ บ่ประมาทลาสา อย่ากึ๊ดนาว่าเฮาลายังหนุ่มสีนาจุ่มมีแฮง กั๋นว่ากำตั๋วแรงนาอันใหญ่มารอดไขว้ยามใด ได้ต๋ายไปม้วยม้างลวดบ่ได้สร้างตางดี ต๋ายเป๋นผีศพซากวิญญาณหากปาไป บ่มีอันใดได้เปิง หวังจักได้เซิ่งบุญกุศลมาบันดลจ้วยกำก็ยากมากล้ำนักหนา เพราะว่าต๋นเฮาลานิสัย บ่ได้สร้างทรัพย์ภายในไว้แต่ก่อน ยามเมื่ออยู่บ่อนเมืองคน ดูราสาธุชนมวลหมู่อันฟังอุ๊ยอยู่ซ้อนปาน จุ่งปากั๋นจ๋ำจื้อ อย่าได้หื้อสูญหาย มั่นคงขวายสา ก่อสร้างแต่ต้าตางตางดี มีศีลมีธรรมมีพระเจ้าจุ่งไต่เต้า ปฏิบัติต๋ามสมความงามใฝ่ฮอยยาม บ่กล้าคลาดก้อยไกลกา ขอศรัทธามวลหมู่จุ่งได้อยู่สดสาดี มีอายุมีเตี้ยงเต้า 120 ขวบเข้าวัสสาแด่เตอ นิทธิตัง ขียา สังวรรณนาวิเศษจ๋า ห้องเหตุกำสอนของอุ๊ยก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปแล้วหลวงเอ้ย มานั้น สีเสาไปหน่อยเนาะ สีมอยอะ เตดธรรมนี่นะ สีแสนไปหน่อยนะหลวงเนาะ เอ๊ะ บ่ฮู้เป๋นจาใด กิ๋นน้ำอุ่นตวยไปเนาะ กำสอนของอุ๊ยจบไปเน่อ ศรัทธาญาติโยม เป๋นมรดกธรรมปื้นบ้านล้านนาเฮา ได้ฮับเมตต๋าจากตุ๊อุ๊ยเขา ตุ๊ปี้สมเพชรเขาเอกอะเนาะ ศรัทธาตี้เปิ้นน้อมนำมา ก็เกยเตดมาเตื้อนะ แล้วก็เอามาเตดแถม ก็ฟังไปเตื้อเพิ่มเติมปัญญาเนาะ เอาเตื้อก็ลืมไปลืมมาเอี้ย ศรัทธาเนาะ เพราะว่า ซ้ำเตื้อกึ๊ดไหนมันได้ไหนก็ธรรมเนี่ยเว้ย ธรรมพระเจ้า มันจะเฮาแต่งเอารู้ไอ้น่ะ มันก็เหมือนเพลงอะเนาะ เพลงเฮาฟังไป พูกว่าเนื้อฟังก็ม่วนอยู่ แหม กิ๋นก็เหมือนกั๋นนะ ของกิ๋นอะ วันนี้จอผักกาด พูกก็จอผักกาด พูกก็ไข่กาย มันไข่ถี่ปะ อันนั้นก็เป๋นมรดกธรรมพ่อง เป๋นนิทานพ่อง เอ๊ะกะ เป๋นวัตถุดิบโด เอามาเป๋นแนวตางแล้วก็แหมไปพ่อง เอ๊ะกะเนาะ ศรัทธาเนาะ ความจริงอย่างนิทงนิทานนี่ก็บ่ใจ้ยาวสักเต้าใด อันยาวก็มี อันแสนก็มี แล้วก็แหมไปก็คือเอามาเปรียบเทียบกั๋นไปนะ ก็เป๋นแนวตางตี้ว่า ดีกับบ่ดีเนี่ยมันมาตวยกั๋นเนาะ บาปกับบุญก็มาตวยกั๋น กุณกับโต้ษเนี่ยมีตวยกั๋น มืดกับสว่างก็มาตวยกั๋นนี่กะเนาะ อันนั้นก็ฟังกั๋นไป แล้วก็ได้สรรหามาแหมเนาะ อันใดตี้มันม่วนมันงัน มันเข้าอกเข้าใจ๋เนาะ สะเตอตุ๊ลุงเตดไปก็ตุ๊ลุง เอ๊ะ ก็ตุ๊ลุงก็ยังบ่เข้าใจ๋ แล้วคนฟังบ่ได้เข้าใจ๋ มันเป๋นไงนะ เตดก็กุกุมะมะไปเนาะ ก็เลยเอาตี้มันมอๆ หน่อยตวยนะ เอามอๆ หน่อย กิ๋นบอมหน่อย มันใจ๋อันตี้เปิ้นเข้าใจ๋อะ นะ ก็เป๋นธรรมเนาะ ศรัทธาเนาะ อ้าว ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธา เวลาตุ๊ลุงมีปะเลอะเนาะ เวล่ำเวลา ก็เดี๋ยวก็จะเข้าสู่ในรายก๋านนั้นแหมกำ เอาอันนี้ก่อน นี่ เปิ้นส่งมาหื้อนะ สอบกำสอนกำเมือง กำเมืองนี่มันเหมือนใผนะ ศรัทธา ก็คือกำเมืองอะนะ เปิ้นบอกว่ากำบ่าเก่าสอนลูกสอนหลาน เจ้าอุ้ยสอนหลานนะ เดี๋ยวนี้กำบ่าเก่าสอนลูกสอนหลาน มันเป๋นกำบ่าเก่ากั๋นเฮาแหมก็กว้าง เปิ้นเขียนมาอย่างนี้นะลุงเนาะ นึ่ง มันมีหลายกำนะลุงเนาะ มีหลาย มี 41 กั๋นนะ แต่เฮาบ่ต้องอธิบายเนาะ ว่าผ่านไป ผ่านไปนะลุงเนาะ นะ บ่ดีฮู้ก่อนหมอ เอ๊ะ ตุ๊ลุงนี่มาวิดวิดวอดวอดแหแอ่เนาะ วันแล้วนี่ก็ไอ วันแล้วนี่ก็เยือกฮ้อนเยือกหนาวอะ เขาสงสัยละ ร่างเป๋นโควิดก้า ไปว่ากั๋นใจ๋บ่ดีเนาะ ก็ไปตังยายขิม ตกยากิ๋นก็เป่งลึ่งดูเนาะ อันไปได้มาอู้เรื่องใด โอ้ สำคัญภูมิต้านทานนะลูกเนาะ ภูมิต้านทานเฮามัน สว แล้วก็ระมัดระวังไว้นะ มันมีกู้บ้านกู้เมืองเลย อันโควิดนี่นะ ศรัทธาเนาะ อยู่บ้านนะ นะ เป๋นหลุมหลบภัยตี้ปลอดภัยตี้สุด บ่ต้องไปไหนเนาะ แต่กั๋นจะไปไหนใส่แมสสองผืนเนาะ เนาะ อ้าว จะไปดีฮู้ก่อนหมอ เปิ้นยังวินิจฉัยได้ เห็นหลังโควิดกับหมอเนี่ย ข้อสอง บ่ดีซอก่อนปี๋ เจ้าฟังหนานหลงเก้าล้านเปิ้นประกวดซอโด ละอ่อน โอ้ เข้าท่าดีเนาะ จั่งซอหน่อย สาม บ่ดีหนีปัญหา นี่ ปัญหามีหื้อแก้เนาะ คนเฮาหนีปัญหานี่ ซำเตินหนีเอาตั๋วรอดก็มี ซำเตินหนี หนีหนี้ หนีปัญหา เนี่ยมันมีหลายหนีเนาะ หนี เตยก็ โอ้ หนีไปไหนบ่ได้ ก็คือฆาตกรรมตั๋วเก่าก็บ่ดี บ่ดีเนาะ ญาณนะ ศรัทธาเนาะ ข้อตี้สี่ บ่ดีตี๋หมาต่อหน้าเจ้า หมานี่เปิ้นฮักอยู่หั้นแหล้วนะ ไปตี๋หน้า ตี๋เปิ้นต่อหน้าเจ้า โอ้ คนฮักมันเหมือนกั๋นลูก พ่องก็ฮักหมา พ่องก็ฮักแมวเนี่ยเนาะ หมากับแมวอยู่ใก้กั๋นนี่มันอย่างว่าเนี่ย หมาอยู่เฮือนนึ่ง แมวอยู่เฮือนนึ่งเนี่ย เอาเข้า เอาเข้านี่ หมากับแมวไล่กั๋น เจ้าบ้านเอิ้น เจ้าของเฮือน คนใก้กั๋นน่ะ เป๋นมิตรกั๋นได้ เอาเข้า เข้า ผิดกั๋นย้อนสัตว์ติรัจฉานเนี่ย บุบแมวกูเยอะ มันไล่หมากูเนี่ย โอ้ แมวมันไล่หมา ไปตี๋หน้า ไปตี๋หมาต่อหน้าเจ้า บ่ดีใจ๊คนเฒ่ากว่าโตน่ะ ลุงหนาน เอานี่มา เฮากำลัง ใจ๊ ใผมาใจ๊ลุงหนานกั๋นนี่ บ่กั๋วกว่าหน้ามัวนี่ บ่ดีใจ๊คนเฒ่าเยียะก๋านเน่อ ข้อตี้หก บ่ดีไต่โขลิ่มเดียวนี่ ไต่โขลิ่มเดียวนี่ มันมีไม้แป้นลิ่มเดียวอะหลวงนะ ลิ่มเดียวก็วิดวามนี่ตกนี่ บ่ดีไต่โขลิ่มเดียว บ่ดีเตียวป่าฮกนี่ ป่าฮกก็คือป่ามันตึ๊บอะ อาจจะมีงูก้า มีหยังก้าอี้กั๋นเนาะ บ่ดีลามกในวัด บ่ดีสัตว์คนเมา บ่ดีขัดคนเมานี่ คนเมานี่ว่า เฮ้ย จะมาเต๊อะนะ อย่างตุ๊ลุงทองว่านั่นกะ มันว่าหยัง ป่อยมันว่าไปเต๊อะ แม่ละอ่อนนี่นะ มันจะเป๋นนายกก็ป่อยมันเป๋นไป มันก็ ตั๋วก็เป๋นคุณหญิงเอง เปิ้นว่านะ เป๋นตี้ใค่ฮู้นะ บ่ดีถากเสาแป๋งโหลเส้น ก่อนเนี่ยตุ๊ลุงทำแจ่มห้ามดีนะ ก่อนเนี่ย ตูบห้างเฟิงก็ได้อยู่มาแล้วนะ ตูบปื๊ดเลาเข้าก็อยู่มาแล้วนะ ตูบปื๊ดเลาเข้าก็อยู่มาแล้ว แป๋งปะ ตูบปื๊ดเลาเข้า เกยหันก่อ ก่อนนี่มีนะ เนาะ มุงคาฝาฟากเนี่ย บ่ดีหุ้มโขก่อนข้าม นี่ หุ้มโยะโยะ เอ๊ะ จะหักก็จะหักจายนะ หุ้มโขก่อนข้าม บ่ดีทำบุญ บ่ดีห้ามคนไปทำบุญ นี่ คนเฮาจังเตเปิ้นจะทำดี แต่ไปขัดขวางเปิ้นบ่ดีเนาะ ศรัทธาเนาะ เตวทัตนะ ไอ้ขาม มึงไปวัดมาย่า ว่าหยอกว่าหาบ่ ไหน ผ่อก่อน มึงได้บุญหลายเหรอ ไปไขผ่อซาบผ่อเปาะ เปิ้นว่า เออ มึงบุญมึงไปไหน มันว่าหยอกว่าหาบ่นะ เออ ตกเก่าปี๋หยังแล่นเข้าวัด ไปนิมนต์ตุ๊เจ้ามาสืบชะต๋าหื้อปอนะบ่า บ่ดีไปห้ามเปิ้นทำบุญ บ่ดีไปผิดลูกผิดเมีย บ่ดีไปหัวเสใส่แขก บ่ดีแหกประเพณี บ่ดีป้ายสีคนบริสุทธิ์ นี่ บ่ดีไปมุดมุ้งสาว บ่ดีไปหาวกังหมู่ เอามันจบไปเนาะ บ่ดีไปขู่คน ของใผ บ่ดีขู่เอาของใผ นี่ บ่ดีหนีไก๋ปี้น้อง โอ้ ศรัทธาไปหนีไก๋ปี้ไก๋น้องเน่อ จะเป๋นจะต๋ายนี่อยู่ได้ปี้ได้น้องนะเนาะ คนอื่นคนไก๋เข้ามานั่งสองมีต๋า บ่อั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า นี่ เวลาเจ็บเป๋นอยู่ก็ได้ปี้ได้น้องนั่นแหละ เอาส่งโฮงยามา เนี่ย ไอ้เฝ้าโฮงยาเนี่ย เตื้อป้อเจ็บเป๋นยิน อุ่นแม่เจ็บเป๋นยิน เอาไปอยู่โฮงยา ตกปันกั๋นโด้ วันนี้ต๋ามึงนี่ค่ำ ไปนอนเฝ้าอี่ป้อนะ ผู้มึงนี่ค่ำ น่ะ มา ผู้มึงนี่ กูนี่บ่ได้ไป เฮ้ย เขาจ้าง เอ้ย ใผจะไป เอา ตั๋วจ้างคืน 100 จ้างคนไปเฝ้าก็มีเนาะ เนี่ย บ่ดีหลบคันนาเนาะ นี่ บ่ดีลูบคันนานี่นะ ศรัทธา บ่ดีคิงฮาใส่ป้อแม่ แล้วเฒ่า หาขอเนี่ย มันฮา เปิ้นบ่ดีฮาใส่ป้อใส่แม่นะเนาะ ศรัทธาเนาะ บ่ดีฮาใส่ป้อใส่แม่ บ่ดีซวกฮังผึ้ง โอ้โต้ ฮังผึ้งนี่บ่ได้นะ ศรัทธา ปิ้นต่อปิ้นแตนนี่ ฮังผึ้งฮังเนี้ยเนี่ย มันสัตว์มีปิ๊ษนะ ไปใจ๋เนาะ ผึ้งนี่นะ ศรัทธาญาติโยม ยามหนุ่มๆ มันปี้ยะ มันมาอยู่นะ อันนี้คนเฒ่าอู้ฟัง ก็มันแก่ตั๋วมานะ มันโศก ก็เวลามันจะหนีจะไป มันโศกอะนะ ผึ้ง มีหั้นเตอนะ มันมีวัดวัดนึ่ง มันบอกว่าวัดใดนะ ปุโต ฮังผึ้งมันมาติดอยู่เก๊าสาลีอะ ในคุ้มวัดนี่เนาะ โอ้ ศรัทธาก็มาขอ หมู่นักเลงงานผึ้งแล้วนะ โอ้ ผมขอซื้อเต๊อะ อันเนี้ย หืม เปิ้นนี่ฮ้อนมาปึ้งเย็น สูเขามาเย็บมาหยิงหยัง แก่เข้า แก่เข้ามาก็ลิ้นกา ปุโต ตับติ๊บตับติ๊บไปเม เออ ไอ้ทหารทรยศเนี่ยกะ ทหารเจ้าปอ บ่ดีไปตักคุณไปหาป๋า นี่ เพราะนะ มันแก๋น บ่ดีใจ๊คาถาไปตั้งตี้ชั่ว นี่ คาถาเมื่อก่อนนี่เปิ้นใจ๊คาถากั๋นนะ ศรัทธา นะ คาถาเมื่อก่อนนี่เปิ้นใจ๊กั๋นเน่อ บ่ดีไปยั่วคนพาล คนพาลนี่มันดีอยู่หั้นแหละนะ ไปอยู่มันซ้ำฮ้ายนะ มันจะทำหื้อเฮาเสียนะ บ่ดีสอนลูก สอนหลานต๋อนกิ๋นข้าว นี่ ต๋อนกิ๋นข้าวจะไปสอนเตอ ว่าอดไว้ก่อนนะ มันกิ๋นข้าวอิ่มแล้วค่อยว่ากั๋นเนาะ ว่าเปิ้นว่าตั๋วมาแบมแบมแบม กิ๋น โอ้ ลาบขุมเปิ้นได้ก็บ่ลำแหละ แต่ไปสอนมันเตอ เออ กิ๋นแล้วก็ไปเยียะก๋านก็ว่า กิ๋นข้าวกิ๋นแล้วก็มานอนเหลือดนอนเหลือ มันกิ๋นข้าวบ่ลำอะ ก็ไปสอนมันเตอเนาะ บ่ดีกิ๋นเหล้าวันศีล ปุโต เอาแล้วเฮ้ย บ่ดีกิ๋นไอ้อือวันศีล เนี่ย บ่ดีกิ๋นเหล้าวันศีล ยั้งไว้ก่อนเนาะ วันศีลก็ยั้งไว้ก่อนเนาะ วันใหม่ก็ว่า บ่ดีแกว่งตี๋นหาหนาม นี่ บ่ดีไปถามคนเย่อหยิ่ง บ่ดีขานกำหยาบ บ่ดีอาบน้ำเจล แน่ จบแล้ว ศรัทธาญาติโยม โอ้ ความจริงตุ๊ลุงข้ามไปจะหลาย อธิบายก็อธิบายก็จะปะกั๋น มันจะไปหลายล้ำไปเนาะ เป๋นกำสอนของคนบ่าเก่าเนาะ ศรัทธาญาติโยมตังหลาย กำบ่าเก่าโบราณเนี่ย มันเป๋นกำตี้ต๋ายตั๋วเนาะ ศรัทธา จะไปสอนผีไต่โขเนี่ย เปิ้นว่านะ ศรัทธา สอนผีไต่โขก้าอะ ใจ๊หอกไปหาโก๋นน่ะ ใจ๊โก๋นไปหาหอก ก็คือว่ามันไปมันมัวมึนน่ะเนาะ ใจ๊แมงแสนตี๋นไปซื้อเหล้า ก็เขาถ่างไหนก็ได้ เยี่ยมมาตำเดียว เปื้อมันจ้ากับมันซุบเกิบมัน เกิบมันมีแสนตี๋นเนี่ยเนาะ มันจ้ากับซุบเกิบนะก้าเนี่ย เขามาถากิ๋นเหล้า มันนี่ปานในล้ำเลยเนี่ย จะใจ๊แมงแสนตี๋นไปซื้อเหล้า ก็ขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ เปิ้นขอประกาศมานะ ก็คือวัดสันกู่ทองเนาะ ศรัทธาเนาะ วัดสันกู่ทองก็คือวัด เปิ้นจำได้ยินก้าเดี๋ยวนี้เนาะ คือว่าเปิ้นอยู่ไก๋ แต่อันนี้เฮาก็ว่าไปเนาะ เปิ้นฝากประกาศมา วัดสันกู่ทองนี่เปิ้นจะมีงานยกยอดฉัตรพระธาตุเจ้าเจดีย์วันตี้ 12 นะ 12 เมษา โอ้ 12 นี่วันดีแต๊ๆ เนาะ เป๋นงาน โอ้ หลายงานเนาะ 12 เมษานี่นะ เหมือนวันนี้ก็ฮะ วันตี้ 4 ตี้ 5 นี่ก็วัดบ้านใหม่กระหม่อมทองนั่นนะ ต๋ามกู้ปี๋เนี่ย เปิ้นก็สรงน้ำพระธาตุ ปี๋นี้ก็จัดภายในกั๋นเนาะ ต้านพระครูพิสุทธิ์ธรรมสุนทร ตุปิธรรม ตี้เปิ้นมอบหนังสือป๊อบผญาตุ๊ลุงนั่นกะนะ เกยไปจ้วยงานเปิ้น วันตี้ 12 เนาะ ศรัทธาญาติโยมเนาะ 12 เมษาก็เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุวัดสันกู่ทอง ก๋ำหนดก็เวลา 8 โมงนะ ก็ญาติโยมทั่วไปก็ไปปู๋จาผ้าแพรนะ ผ้าแพรเจ็ดสี มณีเจ็ดแสงต่างๆ เวลา 9 โมง 39 ก็ทำพิธีฮ้องขวัญปัดเคราะห์เหล่านาม โดยต้านพระมหาสมชาติ นันทธรรมิโก วัดหนองยาวเนาะ อันนี้เสียงดีแต๊ๆ พระนักเทศน์ประจ๋ำจังหวัดเจียงฮายนะ เวลาประมาณ 10 โมงนะ 10 โมงก็พิธี ทำพิธีเจริญพระพุทธมนต์สืบชะตา เออ เปิ้นมีสืบชะตาตวยเนาะ เวลา 11 โมงก็ถวายจตุปัจจัยไทยธรรม แล้วก็ถวายภัตตาหารเพลแด่พระสงฆ์ 12.00 น. หรือว่าเตงเนี่ย เตงวันนี่นะ ก็ญาติโยมตังหลายก็ปากั๋นรับประทานอาหารเนาะ พร้อมเพรียงกั๋น เวลา 13.00 น. เวลาบ่ายโมงเนาะ ทำพิธียกยอดฉัตรขึ้นสู่ยอดพระธาตุเจ้าเจดีย์ พระสงฆ์ทั้งนั้นจำนวน 25 รูปเนาะ เจริญชัยมงคลคาถานะ ชยันโต โพธิยา กั๋นลงเนาะ แล้วก็เป๋นเสร็จพิธีเนาะ ฉะนั้นก็ตังครูบาเจ้าศรีหมื่น หรือว่าท่านพระครูปลัดจำนัน สุทธิโร เจ้าอาวาสวัดสันกู่ทอง ฝากประกาศมาก็เลยประกาศไปต๋ามนั้นเนาะ ในวันตี้ 12 เมษาเนาะ 12 เมษาก็หลายตี้อยู่ซะแล้วเนาะ วัดใหม่หนองหอยโตย วันกตัญญูหลวงปู่ครูบาอินทร์โตยนะ อันนี้ก็เปิ้นมีประจ๋ำปี๋ทุกวันตี้ 12 นะ แล้วก็จากหั้นก็ตี้วัดขี้เหล็กอะเนาะ วัดเนี่ย ตี้สันขี้เหล็กอะ เฮ้ย ยังอะ มีในหานะ คือเป๋นวัดตี้เนี่ย ตางบ้านน้ำโทงอะ บ้านน้ำโทง เปิ้นก็จะวางศิลาฤกษ์ในก๋านสร้างศาลาก๋านประเรียนโตยเนาะ อันนี้ต๋ามผู้เต๋อตุ๊ลุงจะประกาศต๋อนเจ๊า อันนี้ก็มันโหลดมาก็โหลดมาเนาะ ความจริงวันตี้ 12 หลายตี้กับวัดสุวรรณวิหารโด ตำบลนครเจดีย์นะ อันนี้เปิ้นก็จะมีทุกปี๋ เมื่อก่อนตุ๊ลุงก็ได้ไปจ้วยงานนะ ตุ๊ปี๋บินนะ พระปลัด พระบดิกาศิวะนะเนาะ นาถสีโล เจ้าคณะตำบลเนาะ ตุ๊ปี๋บินนี่เปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์เขต 2 เจ้าวัดวัดสุวรรณวิหารเนาะ แล้วก็ปูนแถมโตย วัดห้วยห้า นี่ อำเภอบ้านโฮ่ง เนี่ย อันนี้ก็วัดของอันไอ้ละเขาอะนะ ไอ้ละ อ๊อดคาราไม ห้วยห้านะเนาะ วัดป่าลองเขาเนาะ แม่จำลอง แม่บัวลองเขาน่ะ เปิ้นก็ 12 เหมือนกั๋นนะเนาะ แล้วเปิ้นก็ทำบุญอุทิศไปหาครูบาพระครูรัตนสารสุนทร อดีตเจ้าคณะอำเภอโตยเนาะ บ้านโฮ่งโตยนะ อันนี้ก็เป๋นข่าวสารงานบุญมันเนืองกั๋นอะนะ 12 มีหลายตี้นะ ก็เลยประกาศรวมกั๋นไปเลยเนาะ แล้ววันนี้เหมือนกั๋นเนาะ วันนี้ก็ยินดีต้อนรับในการสู่ร่มผ้ากาสาวพัสตร์ของนักรบจอมยุทธสองแผ่นดินนะฮะ ไอ้ยุทธเนาะ เปิ้นก็อยู่บ้านล่ามจ้าง ตำบลประตู๋ป่า วันนี้เปิ้นสละเนาะ สละโกนผม ปลงผมหยังหมดอะ เข้าสู่ร่มผ้ากาสาวพัสตร์ วันนี้วันตี้ 4 ก็เปิ้นก็เข้าสู่ในร่มผ้ากาสาวพัสตร์ โบสถ์ปู๊นตี้วัดเจดีย์ปู๊นน่ะ เป๋นเวลาอยู่ 9 วันนี้ก็เนาะ แล้วก็วันพูกก็บ่ได้ลืมเนาะ ศรัทธาตี้วัดมะคับทองไร่ดง เปิ้นจะหลากผาสาทครูบาเนาะ อาราธนาสรีระร่างอาลัยดวงวิญญาณของท่านพระครูกิติญาณพิสิทธิ์ ตุนาบุญเกิด กิติญาโณ อายุเปิ้น 86 อะเนาะ 84 84 แล้วก็จะได้อาราธนาเปิ้นขึ้นนอนผาสาทไม้เมรุไม้นกหัสดีลิงค์กั๋นต่อไปเนาะ วันพูกนี่ก็ขอเจิญลูกศิษย์ลูกหาศรัทธาญาติโยมตังหลายในตำบลน้ำดิบก็ดี ใก้เคียงก็ดี ขอกราบไหว้สาครูบาอาจ๋ารย์ตวยนะครับเนาะ เก่ากับผมก็จะไป ก็จะไปตวยนะ เฮาก็เพราะถือว่าเปิ้นเป๋นพระอนุสาวนาจารย์นะ ไปฮับสังเปิ้นตวยเนาะ แล้วก็พูกก็จะไปจูงศพเปิ้นตวย ก็ขอแจ้งผ่านศรัทธาญาติโยมเนาะ ปี้น้องตำบลน้ำดิบก็ปากั๋นไปเนาะ ขอบคุณตางคุณแม่ครูทองคำ ทิวงศ์คำเนาะ จากเสาหิน ศรีบัวบาน ตักมาตางไลน์นะ คุณโยมชวน นวลนิชชวชาติ โดยโยมชื่นใจ ไพรวรรณ จากปามน้ำพุ สาธุ สาธุ เจ้าแม่เดือนเพ็ญ ทิมหว่างตวยเนาะ หนองหานน้ำบ่อหลวง ฟังอยู่เนาะเจ้า แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว จิตอาสาไปกวาดวัดนะ กวาดวัดโดยจิตอาสา แล้วก็มีโยมอารีจากตุ่นเปาสันก๋ำแปง คุณแม่กันดา ศรีเนตร จากหางดง อยู่หางดงฟังชัดเจนดีนะ แล้วก็ชมรมสกาย 86 แล้วก็ปี้หนานเจ็ดสีเนาะ ปี้หนานเจ็ดสีจากสันป่าตอง โฆษกเสียงทอง แต่ตกงานอยู่ ท่านพระครูณรงค์เนาะ อันนี้เจ้าหมูเนาะ เปิ้นอยู่ทุ่งผึ้งปู๊นนะเนี่ย เมืองน่านปู๊นนะ ทักมาตางไลน์ ขอบคุณนะครับเนาะ ตุ๊ปี้ลงก่อนเนี่ย เปิ้นก็อยู่ป่าตาดเนี่ย ป่าตาดบ้านแซมนะ อันนี้ก็ อันนี้กรชัยน้อย นี่ก็อยู่ตี้หนองหล่องเนาะ เปิ้นตักมาตางไลน์ แม่จันสมตวย ประพันธ์ กันทิยะตวยนะ ตักมาตางไลน์ แล้วก็โยมปี้น้อย ยุพิน หอมมาลา จากแม่โยกโตย บรรจง กันทวงศ์ ตั๋วแทนปี้น้องน้ำดิบเหนือโตยนะ อ้าว ขอบคุณเน่อตี้เปิ้นตักมาตังหลาย ต๋อนนี้ไปตุ๊ลุงก็เหลือแถม 10 นาทีสุดท้าย ตุ๊ลุงก็จะลองเปิดสายนะ เช็คก๋านฮับฟังนะ ศรัทธาจะโทรเข้ามาก็โทรมาสักสี่ห้าสาย ก็เดี๋ยวก็พักแค่กำนึ่งแล้วก็มาเล่านิทานช่วงตี้สองเนาะ เอ้า เจริญปอน แม่นางอวน อันนี้แม่นางอวน ทาเกิด จากอัน หนูอีมันเพิ่งรู้วันกะ เมื่อคืนนี้นะ ร้องก่องข้าวเนาะ อ๋อ ชัดเจนเลยเนาะ โอ้ หลุดไปแล้ว เอาเข้ามาใหม่ น้องเบลกะ น้องเบล ครับ ไหว้สาครับตุ๊ลุง โอ้ เจ้านี่เสียงแหบนี่น้องเบลอะ ครับ ผมมันตื่นเต้นหน่อย แล้วก็อยู่กาดแล้วครับ เสียงแหบก่อนว่า เอ๊ะ หยังเสียงแหบนี่เนาะ จะได้ขอหื้อตุ๊ลุงรักษาสุขภาพโดยนะครับเนาะ ขอหื้อตุ๊ลุงปราศจากโรคภัยไข้เจ็บ เหมือนกั๋นเนอะ ในช่วง เหมือนกั๋น ปีใหม่เมืองตี้จะมาถึงด้วยนะครับเนาะ ครับ สาธุ สาธุ สุขภาพแข็งแรงนะครับ เป๋นร่มโพธิ์ร่มไทรของรายการคืนสีขาว น้องเบล น้องเบลเนาะ ขอบคุณน้องเบล เจริญปอน แม่สุงค่ะตุ๊ลุง โอ้ แม่คำ แม่คำ แม่สุงคา แม่สุงคา แม่คำ ปี้น้องไต ฟังอยู่นะเจ้า เออ ฟังอยู่เนาะ ฝนตกเหรอแม่คำ ฝนตกก็มีแดด ค่ำคืนแต่ว่าที่ค่ำ เหมือนกั๋นน่ะ อันนี้ก่อน แดด วันนี้แดดละ ก็บ่เป๋นหยังเนาะ เว้นวรรคหื้อหน่อย เออ เจ้า เว้นวรรคหื้อหน่อย ตกแต่ก็พอดีอะ ฮ้อน แม่นน่ะ แม่นน่ะ โอ้ ตกดีตกงาม ขอบคุณแม่คำหลายๆ เน่อ เจ้า แม่คำ ปี้น้องฝางเน่อ แม่สุง แม่สุงคา แม่สุงคา ปี้น้องไตนะ แม่คำเปิ้นฟังตลอด แม่ชีหลู่เขา เจริญปอน ไหว้สาเจ้า เออ อันนี้ตังใดแม่ ฮะ แม่หยัง แม่หยัง แม่ศรีเจ้า โอ้ แม่ศรีน้ำดิบน้อยอะ เจ้า เออ หายหน้าหายต๋า แม่ศรีอะ แม่ศรีน้ำดิบน้อย เออ น้ำดิบน้อย ดงนิมิต เจ้า ฟังนี่ฟังอยู่เนาะ ฟัง น้ำดิบน้อยเจ้า เออ น้ำดิบน้อย ฟังอยู่เนาะ ฟังตึงวัน แต่ว่าโทรบ่ติดเนาะ ฟังตึงวันกู้ต๋นกู้องค์เนี่ย เออ ดีแล้วกะ ดีแล้วกะ แม่ศรี แม่ศรี เอาอันนี้ ก่อน เป๋นก๋ำลังใจ๋อะ ขอบคุณหลายๆ อะเนาะ แม่ศรีก็เป๋นก๋ำลังใจ๋ เจ้า ตุ๊ลุงก็เป๋นก๋ำลังใจ๋แม่ศรีเนาะ เออ โอ้ บุญฮักษา บุญฮักษา โธ่ น้ำดิบน้อยก็เนี่ย ดีเนาะ ตุ๊ลุงเนาะ เออ จ้ะ จ้ะ สาธุ สาธุ ก็ฮักษาจัดดีอะ วันนั้นไปเจียงฮายก็ใส่แมสสองแจ้นนั่น เขาว่า โอ้ ตุ๊ลุงนี่อย่ากั๋วต๋ายขนาดนั้นเนาะ เจริญปอน กราบไหว้สาครับ โอ้ มาละ สายบุญเณรรัก เอาเลยครับ นิมนต์ ครับ กำสอนเปิ้นบอกว่า สรุปใจ๋ความก็คือก๋านทำบุญ ถ้าเฮาบ่ทำบุญก็บ่มีใผมาทำ เออ เออ แต่ เปิ้นจะทำก็ยังว่านะกะ เออ กิ๋นปิ้งอย่าตี๋น สองตี๋น บุหรี่อย่าเมี่ยงอย่าอม ตานหาเหล้าบ่เต้า ผ้าอย่ากิ๋น เนี่ย เออ มันก็จะเป๋นอั้นหรอก เพราะว่าเฮาบ่ได้ทำบุญน่ะเนาะ ฉะนั้นก็ถึงบอกว่าหมั่นทำบุญเน่อ จะไปขี้คร้าน มีเต้าใดก็ทำบุญไปเต้าอั้น เออ อะกะ น้อยก็ทำไปน้อย มีนักก็ทำไป ปอหื้อปอดี เออ ถ้าอั้นน่ะบุญมันบ่เตื่อมก้ำ น้ำมันมันจะหมด อย่างหลวงพ่อจรัญว่า น้ำมันจะหมด บ่เตื่อมก็ เออ บ่เตื่อมก็หมด แล้วก็หมดแท้เน่อ ครับผม ครับ นักๆ นะครับ ขอบคุณเณรเอาหลักเน่อ ครับผม ดีละ ดีละ ครับ โอ้ สาธุ สาธุ สามเณรเอาหลักนี่เปิ้นจะมาสรุปตวยนะ เปิ้นก็สรุปธรรมหื้อมันแน่นใจ๋ โอ้ ดีนะเน่อ ดีนะเน่อ ดังลงไป เจริญปอน ฮะ ตังใด อยู่ตังใด แม่บัวพัด เออ แม่บัวพัด โอ้ เมืองฝางมาแล้ว แม่บัวพัด อุรัน กุลันเนาะ ฝน เจ้า ดีกะ ดีกะ ต้นส้านเนาะ ต้นส้าน เจ้า ต้นส้าน ฟังเจ้าแล้วเนอะ เจ้า เออ ฟังเจ้าแล้วเนาะ เจ้า ขอบคุณแม่บัวพัดเน่อ แม่บัวพัดก็ โอ้โห เปิ้นนี่เป๋นตั๋วแทน แต่ป้อน้อยบุญปันเขาเนี่ย เปิ้นโทรกั๋นมาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุเกี้ยว ศิลพร สิทธิ อำเภอห้องละปูนเน่อ ฟังธรรมตุ๊ลุงก็เมื่อ 3 โมงมาแล้วเน่อเจ้า โอ้ สามเณรรักเปิ้นก็มาสรุปธรรมเนาะ โอ้ เปิ้นสรุปธรรมเก่ง เจ้า เปิ้นเก่ง วันพูกเปิ้นจะเข้าไป บ่เข้าไปบ่ฮู้เน่อ เออ ป๊นกำแล้วเนาะ พูกมื้อคืนเปิ้นก็มา พูกวันจันทร์ เจ้า ติดต๋ามอยู่เน่อตุ๊ลุง ติดต๋ามตึงเมื่อเจ๊า เมื่อแลง เมื่อตอนเน่อเจ้า ฟังต๋อนกู้ต๋นกู้องค์นั่นเนาะ เออ เจ้า ขอบคุณเน่อ กู้ต๋นกู้องค์เน่อเจ้า สาธุ สาธุเจ้า แม่สุแก้ว ศรีลาพร อันนี้เปิ้นอยู่อันปู้นเน่อ ศรีลาพร เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้าต้านเณร โยมฟังอยู่นี่ ชัดเจนดีนะเจ้า แม่จันทร์ศรี สุขาเนาะ เจ้า เจ้า เออ ดีก่ะ สุขาจากแจ่งหัวลิน แดดฮ้อนดีขนาดวันเนี้ย เออ วันนี้แดดดีนะก่ะ ไปจั่งมันน่ะ แดดน่ะ มันเผาผลาญน่ะ เจื้อโรคหมดอะ แม่จันทร์ศรี แจ่งหัวลินเนาะ ขอบคุณนะแม่เน่อ ฝาง เจ้า ไหว้สาเจ้า สาธุ เออ เอ้า โทรเข้ามาแถม ได้อยู่ ได้อยู่ โทรเข้ามา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้เสียงป้อย แม่ศรีทรก่ะ เจ้า เออ หนองบัวไชยปราการมาแล้ว วันนี้มืดฝนกับตุ๊ลุง พระธาตุแดดน้อยอะ โอ้ แดดแสแลเน่อ แดด แดด เออ วันนี้แดด เหมือนกั๋น เฮ้ย มืดเหมือนกั๋น แดดเหมือนกั๋น เออ มาบดเป๋นเต๋อ เจ้า แดดเป๋นเต๋อ เออ ไชยปราการ เออ เจ้า ฟังแต่เจ๊าแล้ว เมื่อ 3 โมงละ โอ้ ขอบคุณหลายๆ เน่อ ฟังก็ม่วนแล้วเจ้า แต่เดี๋ยวมีนิทานจ้ะตุ๊ลุง เออ เดี๋ยวมีนิทานนะ เรื่องกำ เรื่องกำ เออ เรื่องกำ นิทานเรื่องกำ เจ้า แล้วก็ตุ๊เจ้าแถมต๋นเนี่ย ใค่สิกว่ะ เปิ้นหื้อสิกแล้วก็อัน หื้องูเห่าขบ งูเห่าก็บ่ขบอ่ะ มันจะหื้อเลย ลองฟัง กราบไหว้สาเจ้าตุ๊ลุง อ๋อ นี่จังได๋ เออ ฟังตั้งแต่เจ๊าแล้วนะ แม่เหรอ แม่พันธุ์ประวง โอ้ เจ้า แม่พันธุ์มาแล้ว แม่พันธุ์ก็หายไปหลายวันเหมือนกั๋นเน่อ แม่พันธุ์ป่าบง หายไปกะ เออ บ่ได้โทรมา คือว่าหาย คือบ่ได้โทรมา ไปจ้วยงานขาวดำหลายวันไปเจ้า อ๋อ เดี๋ยวก่อน แม่ปิ้นหยังก่อน จ้วย เจ้า งานขาวดำ เจ้า ฟังตุ๊ลุงอยู่นะ เจ้า เจ้า ก๋ำลังใจ๋นะเจ้าตุ๊ลุง ขอบคุณแม่พันธุ์หลายๆ เน่อ สาธุ เอาแล้ว ตุ๊ลุงเอาหื้อตะอี้ก่อนเนาะ ก็เดี๋ยวโทรมาแถม ใผโทรบ่ติดก็เดี๋ยวโทรแถม เดี๋ยวต้องไหว้ต๋ากั๋นหลายๆ นะ เออ ก็เดี๋ยวตุ๊ลุงพักไว้ก่อน ต๋ามจริตบ้านเมืองเน่อ เออ ศรัทธาญาติโยมเนาะ ฟังไป ฟังไปก็พักให้กำนึ่ง ก็เดี๋ยวก็มาเอากั๋นต่อแถมเหมือนกั๋นเนาะ เออ เดี๋ยวก่อน เดี๋ยวก่อน ใจ๋เย็นๆ เอาเพลงขันในเพลงก่อนเนาะ อ่ะ ปึงกั๋น เพราะว่าเกิดมาหื้อปึงกั๋นนะ ปึงปี้ปึงน้อง เปิ้นป้องเดียวกั๋น จะไปละไปขวางกั๋น หื้อปึงกั๋น เกิดมาพึ่งกั๋นนี่นะ ประมาณนั้น เอา เจริญปอนก่อนเน่อ แล้ว ศรัทธา ศรัทธาญาติโยมตังหลาย เจริญปอนเนาะ ชั่วโมงตี้สองสุดท้าย ตุ๊ลุงก็มาปบมาปะกั๋นแถมเนาะ ศรัทธา ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋าน รายก๋านนี้ก็มีจื้อว่ารายก๋านสาระธรรมยามบ่ายยามแลงเนาะ ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาดำเนินรายก๋านวันจันทร์วันก๋านนะ ประกาศหื้อกำนึ่งก่อนเนาะ วันก๋านวันพูกนี้ตุ๊ลุงขอตั๋วก่อนเนาะ ศรัทธาญาติโยม เพราะเหตุว่าตุ๊ลุงจะได้ไปลากผาสาท เป๋นครูบาอาจ๋ารย์ตุ๊ลุงเนาะ เปิ้นเป๋นพระอนุสาวนาจารย์ พระครูกิติญาณพิสิทธิ์ ตุ๊น้านี่เปิ้นจุดประกายหื้อตุ๊ลุงเข้าสู่ในวงการโฆษกนะ น่าเนย เมื่อเยี่ยมเฮนเปิ้นพ่องนะ ต๋อนนั้นนี่ ปี้หนานชาญเขาเปิ้นเป๋นตุ๊เจ้า ปี้หนานชาญ ชัยมั่งนี่เปิ้นอยู่ปู้นสันก๋ำแปงเนี่ย เปิ้นมาเป๋นพิธีกรโฆษก เอาตุ๊ลุงก็ โอ้ มันก็ท้าทายดีกั๋นเนาะ ก็เลยเข้าไปก็อู้กั๋นไปก่ะ ซำเตื้อก็นะ ตุ๊น้านี่มีบุญคุณต่อตุ๊ลุงนักหลายนะ เปิ้นเป๋นพระอนุสาวนาจารย์ ก็จะมีต้านพระครูสุนทรสิทธิธรรม อันนี้เป๋นอุปัชฌาย์เนี่ย เปิ้นก็ละสังขารไปแล้วนะ พระครูวรธรรมพินิจ อันนี้ก็ตุ๊น้าโด่ง อดีตเปิ้นก็เจ้าวัดวัดวังกู่นะ เปิ้นก็คุณน้ำดิบอะนะ เปิ้นก็ละสังขารไป แล้วก็สุดท้าย ต้านพระครูกิติญาณพิสิทธิ์ หรือว่าตุ๊น้าบุญเกิดนะ ก็จะได้ไปลากผาสาท พูกนี้เปิ้นจะนำสรีระร่างตุ๊น้านั้นขึ้นนอนผาสาทเมรุใหม่ นกหัสดีลิงค์ ตุ๊ลุงจะมาจัดรายก๋านเยอะๆ ก่อมจมโกนเตอเนาะ จะขอถวายเวลาปิ๊กคืนกับต้านพระครูอภิวัฒนวิกรมนะ แล้วก็วันปุ๊ดตึงมาอยู่นะ วันปุ๊ดแลงค่ำนะ วันปุ๊ดนี่ก็สาระธรรมยาม ก็จากนั้นก็จะได้ไปจ้วยงาน ต๋ามตี้ต้านพระครูปลัดทนง ชยาภรโณ อันนี้ก็เปิ้นเป๋นประธาน อปต. อยู่วัดโบสถ์น้ำดิบนะ ตุ๊ปี้หนุ่มเปิ้นก็นิมนต์ตุ๊น้าเน่อ มาจ้วยกั๋นเนี่ย โดยมีคณะสงฆ์ตำบลน้ำดิบ โดยต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ วัดหนองผาขาว เป๋นตุ๊นเป๋นประธานแม่งานใหญ่ พร้อมด้วยคณะสงฆ์ แล้วก็ตึง อบต. นายก ชมรมกำนันผู้ใหญ่บ้านหมดอะนะ ได้ไปจ้วยกั๋นนะ ศรัทธา ใผจะไปฮับสังก็ดี ใผจะไปฮับโฮงตานก็ดีก็เจิญเน่อ เปิ้นจะพระราชทานในวันตี้ 10 เมษานะ คือตั้งวันตี้ 5 เถิง 10 เมษาเนาะ ตี้วัดมะครับทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซาง จะได้ไปจ้วยเตื้อปี้หนานรัตน์เนาะ ปี้หนานรัตน์ ใจมา เนี่ย อบต. อันนั้นก็โฆษกเหมือนกั๋นเน่อนะ ป้อหลวงเสกสรร ขาใจเขาก้านี่ ตังป้อหลวงสมศักดิ์ แสนสองแควเขานี่นะ เกยร่วมงานกั๋นเนาะ ปี้น้องไฮดุงเนี่ยก็ปะกั๋นเน่อ น้ำดิบหลวง น้ำดิบน้อย ว่าตึงหมดอะนะ ปากั๋นไปประชุมชุมนุมกั๋น จ้วยกั๋น ตึงเจ้าสมณะศรัทธา ก็ดีแหมอย่างนึ่งศรัทธา วันนี้ตำบลนั้นเป๋นเจ้าภาพ เปิ้นก็มาตึงคณะพระสงฆ์ ตึงศรัทธาอีกอะ แหมพูกตำบลนั้นมาเป๋นเจ้าภาพเนี่ย โธ่ ตำบลอำเภอป่าซางนี่ก็กว้างเหมือนกั๋นนะ เปิ้นก็ไปเป๋นเจ้าภาพกั๋น เป๋นคืน เป๋นคืน เป๋นตำบล ตำบลเนี่ยนะ โอ้ ก็คนก็จะนักจะหลาย ก็อยู่กั๋นระยะห่างเน่อ ศรัทธาเน่อ จะไปใก้กั๋นล้ำไป จะไปลืมแมสนะ ไปลืมแมส ก็รักษาระยะห่างกั๋นไปเนาะ เนี่ย ศรัทธา พูกนี้ก็ขอตั๋วก่อนเน่อ ห้ามตี้ตุ๊ลุงจะบ่ขาดนะ อันนี้มันมีความจ๋ำเป๋นแต๊ๆ ตุ๊ลุงก็จะขอคืนเวลาหื้อกับต้านพระครูอภิวัฒนวิกรมก่อนเนาะ ตุ๊ลุงตี้มาบ่อยดู จัดรายก๋านนำกำเนี่ยคงจะไปจัดอยู่ตี้ปู๊นน่ะ วัดอันพระนอน พระธาตุม่อนจอมผอปู๊นน่ะนะ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปก็ยาวไป ตุ๊ลุงก็จะเล่านิทานก่อนเน่อ เล่านิทาน ขอบคุณตี้เปิ้นโทรมาหลังไมค์หลายท่านเน่อ นะ ป้อหลวงวินก็ดีเนาะ จากสันขี้เหล็กก็ฟังอยู่ มันตันเปิ้นนะ เนาะ แล้วก็หลายๆ ท่านตี้เปิ้นโทรมาหลังไมค์ เรื่องพระเถระเจ้าผู้อยากสึกให้งูกัด ให้งูกัดตาย เนี่ย ปี้จะหื้อลองฟังก่อนเนาะ อันก๋านว่าเฮาไปถามเขานี่มันได้นะ ศรัทธา อย่าว่าพระเณรเณรน้อย มันหมดบุญผ้าเหลืองแล้วเอ้ยนะ มันขอสิกเอ้ยนะ มันอยู่บ่ได้ มันเหม็นผ้าเหลืองแล้วนะ ผมก็อยู่แจ๋ง สีแจ๋งแล้วดู สีมสาแจ๋งผ้าเหลืองอะ ตุ๊ลุงว่าหื้อ ตุ๊ลุงว่าหื้อครบแจ๋งผ้าเหลืองอะ ได้สีมสาละ เฮาถ้าว่าอย่างนั้นก็บ่ได้ บางคนเนี่ยนะ ศรัทธาไปขอสิกกับครูบานะ สุมาเต๊อะ เปิ้นเตะขันฟุ้งหมดอะนะ ครั้งตี้สองก็เตะ ตี้สามเตะแล้วเนาะ เออ มึงจะออกไปแต๊กานะ เปิ้นก็โดยเหตุผลเนาะ มึงจะไปศึกษาฮ่ำเฮียนตางนอก ก็ไปสู่มาตุภูมิโลกภายนอก เปิ้นก็สิกไปนะ แต่อันนี้เป๋นแหมอย่างนะ ศรัทธา ในนิทานนี่นะ มีพระเถระต๋นนึ่งเนาะ อยากจะสึกว่ะ อยากจะสึกสู่มาตุภูมิโลกภายนอก มันปิ๊ดเดี๋ยวเขาจะมาโมนงานกั๋นล้ำเลย ขี่รถเครื่องกอบสองกอบสามเลย ใก้ปี๋ใหม่แหมแล้วนี่ เออ ก็กั๋วใค่สึกได้เนาะ สมมุตินะ จึงกึ๊ดว่า เอ๊ะ กึ๊ดว่าเฮานี่ต๋ายตาง เปิ้นว่า หาตางตี้จะสึก ตางตี้ประเสริฐดี ก็กึ๊ดว่าหาอุบายเด้อ หาอุบาย จะสึก เปิ้นก็บ่หื้อสึก ก็หาอุบายทำจะหื้อต๋ายว่ะนะ หาตางตี้จะต๋ายว่ะ มีอยู่หั้นวันนึ่งเนาะ ศรัทธา ภิกษุตังหลายนะ ตี้วัดหั้นนะ เปิ้นยับงูได้ งูนั้นมันเป๋นงูปิ๊ดนะ เป๋นงูเห่าอะ งูเห่าห้อมอะเนาะ เปิ้นยับงูตั๋วนั้นได้มาแล้ว เอาใส่ไว้หม้อ ปิดปากไว้อย่างดี ปิดหม้อ เอาหม้อ เอาผ้าปิดปากไว้อย่างดีอะ ถือเอาไปไว้ในวัดปู๊น อาจจะเอาไปป่อย เอาไปนอกวัดไปป่อยไก๋ๆ เน่อนะ ไปเยียะมันเน่อ ไปมีงูเจ้าตี้ก็ไปฮู้อะเนาะ ครูบาเปิ้นบอกว่า ก็กะว่าจะเอาไปป่อยนอกวัดนะ โอ้ ตุ๊เจ้าต๋นนี้ก็จึงฮับอาสา ดีแล้ว ดีแล้ว เฮาจะถือโอกาส เฮาจะเอางูตั๋วเนี้ยคบมือเฮา หื้อเดือด หื้ออันปิ๊ดงูเข้าเฮา หื้อมันต๋ายเนาะ อยู่ไปก็บ่ม่วนงัน อย่าต๋าย เนี่ย ตุ๊เจ้าเปิ้นจะว่าต๋าย ตุ๊เจ้าไม่มีทางต๋ายนะหลวงเนาะ เปิ้นเรียกว่ามรณภาพ ตุ๊เจ้าองค์นั้นจึงฮับอาสาเนาะ ถือเอาหม้อนั้นออกไปนะ เมื่อไปป๊นวัดแล้วก็นั่งลงอยู่ตี้แห่งนึ่งนะ เปิดปากหม้อ เปิดปากหม้อ งูก็ขดหั้นโลดโงดเนาะ ขดหั้นโลดโงงแล้ว แล้วก็เปิดปากหม้อขึ้น แล้วก็เอามือโกน โกนว่ะนะ เอามือโกนในหม้อ โกนไปโกนมา ใค่งูขบนั่นน่ะ งูนั้นก็บ่ขบอ่ะ เอ๊ะ งูก็จึงบ่ขบ จะหื้อมันจึงบ่ขบอ่ะ จึงเอามือแหมผากนะ บีบปาก บีบปากหื้อมันอ้าปาก อ้าปาก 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 เอามือนิ้วสุกเข้าไป สุกเข้าไปปาก งูก็บ่อ้าปากแหมอ่ะ เออ งูก็บ่ขบ ก็เข้าใจ๋ว่า เอ๊ะ งูตั๋วนี้นี่ มันบ่มีปิ๊ดกาว่าจะหื้อนะ นะ ก็เลยป่อยงูนั้นไป นี่ แล้วจึงกลับมาเล่าหื้อภิกษุตังหลายฟัง ภิกษุตังหลายนิ่งอยู่เนาะ นิ่งอยู่ อยู่มาวันนึ่ง นายช่างโกนผมนำแล้วนะ นายช่างโกนผม อันนี้เปิ้นไปโกนผมหื้อตุ๊เจ้าครับ มัน ช่างกรบกนี่นะ ไปโกนผมอ่ะ วันนี้ 14 ค่ำ วันไปโกนผมน่ะ วางมีดโกนไว้ตี้แห่งนึ่ง นี่ ตุ๊เจ้าองค์นั้นก็ถือเอาวิสาสะ เอามีดโกนเปิ้นไปนำแล้ว นี่ จะไปปาดคอตั๋วเก่า แล้วก็เอาไปวางตี้คอลุงตี้ต้นไม้วะ ไปวางคอตี้ต้นไม้นึ่งแห่งนึ่ง เอามีดโกนนั่นนะ เจาะเข้าอันคอของตั๋วเอง ของต๋น แล้วนึกเถิงว่า นึกเถิงศีลตี้เฮาบวชมาน่ะ กึ๊ดว่าเนี่ย เอาบาดคอแล้วนะ นึกเถิงศีล ศีลธรรมกรรมฐานตี้เฮาบำเพ็ญบารมีธรรมมาเถิงขนาดนี้ ครูบาเปิ้นเกยเล่าหื้อเฮาฟังว่า กั๋นใผฆ่าตั๋วต๋ายจะเป๋นบาป หรือเฮาฆ่าคนอื่นก่อนนี่กะนะ บวชมาก็ตั้งหลายวาสานี่ เมื่อว่าหันศีลของตั๋วเก่าบริสุทธิ์นะ ก็จึงเกิดปีติ เกิดปีติ ข่มปีติไว้หื้อเจริญวิปัสสนา วิปัสสนาต่อไปจ๋นได้สำเร็จวะ สำเร็จเป๋นพระอรหันต์หั้น แล้วก็กลับมาตี้วัด ภิกษุตังหลายก็ถามว่า ต้านเหย ต้านไปไหนมา เลยเล่าความจริงหื้อฟัง นี่ พระภิกษุตังหลายนะ พระภิกษุตังหลาย เปิ้นจึงไปกราบทูลพระพุทธเจ้า ไปกราบทูลพระพุทธเจ้า แล้วก็พระพุทธเจ้าทรงทราบแล้วเนาะ พระพุทธเจ้าก็จึงตรัสว่า บัดนี้พระภิกษุองค์นี้นี่ ผู้สิ้นแล้วซึ่งอาสวะกิเลสแล้วนะ ภิกษุตังหลายจึงทูลถามว่า ผู้สมบูรณ์โดย อุปนิสัยพระอรหันตา เหตุใดจึงอยากจะสึกอะ นะ ยิ่งอยากจะสึกอะ ก็เหตุใดงูจึงบ่ขบ จึงบ่กัด จึงบ่ขบบ่กัด พระพุทธเจ้าก็จึงตรัสว่า ตี้เขาอยากสึกนั้นก็เพราะว่า ครั้งนึ่งศาสนา นะ อดีตชาตินะ เปิ้นมาเกิดมาปะใส่พระศาสนาของพระเจ้ากัสสปะ พระพุทธเจ้า เขาบวชเป๋นพระภิกษุ ปอมีเปินกั๋นน่ะ บอกว่าอยากจะสึกนะ สมมุติว่าเจ้าหมู่มันใค่สึกเนี่ยนะ แล้วก็จุ้ย คือว่า บอกหื้อเปิ้นสึกเต๊อะ สึกเต๊อะ เอ๊ะกะ แล้วก็เปื้อว่าอุ่นใจ๋บริขารของเปิ้นนะ ถ้าสึกนะ เฮาขอสั่งผ้าเน่อ เฮาจะเอาผ้า ผ้าเหลืองนี่นะ แล้วเฮาจะเอาบาตร เอาหยัง อัฐบริขารเนี่ย เอาหมดอะ นี่นะ แล้วก็ยุหื้อเปิ้นสึกว่ะ นะ แล้วก็หื้อเจริญสมณะสมบูรณ์จ๋นตลอดชีวิต แน่ มาจาตินี้แล้วจึงอยากจะสึก ได้สำเร็จเป๋นพระอรหันต์ เพราะได้เจริญสมณธรรม นี่ งูโตนั้นนี่ก็จาติก่อนปางหลังนะ งูโตนั้นเมื่อจาติตี้สาม จาติตี้สาม หลังจากจาตินี้แล้ว หลังจากจาตินี้ไปก็จะได้ไปเกิดเป๋นทาส เกิดเป๋นทาสของพระภิกษุองค์นี้ แน่ มันเป๋นทาสเดียวกั๋นเนี่ย เปิ้นตี้มันขบอะ เพราะฉะนั้นงูโตนั้นจึงบ่กล้าขบ ดังนี้ จบแล้วศรัทธาเน่อ เนี่ย จบตรงนี้นะ แล้วก็เปิ้นมีข้อคิดนะ เรื่องนี้เปิ้นจี้หันว่าผู้ตี้เกยเกี่ยวข้องกั๋นมาแต่ชาติไก๋ จะชาติใดก็ต๋าม ย่อมมีเยื่อใยไมตรีต่อกั๋น นี่ศรัทธาเนาะ คนเฮานะ ก๋านสร้างบุญตวยกั๋นมานี่นะ สร้างบุญสร้างกุศลมานี่ มันมีบุพเพสันนิวาสต่อกั๋นเนาะ เฮาหันกั๋นเนี่ย เวลาว่า เกยกิ๋นเกยตานกั๋นมา ผ่อลอกผ่อครูบาอาจ๋ารย์ เปิ้นไปกิ๋นไปตานตี้หั้นเนี่ย ลูบหลามต๋ามตวย เนี่ย เฮาว่าครูบาน้อย ครูบาน้อย ไปว่าเปิ้นเนี่ย ไปว่าเปิ้น เพราะว่าเปิ้นสามารถเรียกร้องศรัทธา คือศรัทธามาโฮมกั๋นได้นะ เฮาเยียะได้อยู่ นี่ ว่าตุ๊ลุงอย่าไปตานหั้นนะ ไปตวย บ่มีใผไปสักคน เนี่ยมันบารมีใผมันนะ เอ๊ะนะเนาะ เกยทำบุญ เกยสร้างบารมีธรรมตวยกั๋นมา สร้างวัดสร้างวาตวยกั๋นมา เอ๊ะกะ นะ เฮาผ่อจะหันได้ว่าบางคนเนี่ย กรรมเนาะ โอ้ ว่าถ้าเล่าเรื่องกรรมว่ะ เรื่องกรรมก็เหมือนกั๋นนะศรัทธา บางคนเนี่ยเกิดมาจากไร้เข็ญใจ๋ บางคนก็ตุ๊กข์ไร้เข็ญใจ๋ บางคนก็มั่งมีสีสุข บุญต่อบุญ เปิ้นกิ๋นบุญเก่า เปิ้นกึ๊ดว่า เออ เฮามีกิ๋นมีตาน มีมั่งมีสีสุข ปอดีกับสถานะนี่ ก็เพราะว่าจาติแล้วปางหลัง เฮาเกยทำบุญ เกยกิ๋นเกยตานมาเก่า ก๋านเฮาบ่กิ๋นตานจาตินี้จาติหน้าเฮาก็บ่มี เหมือนเฮาเยียะไฮ่เยียะนา เฮาเยียะนา เฮามีกิ๋นปี๋นี้ก็ปี๋แล้วเฮาเยียะนามาแล้ว เอ๊ะกะ ปี๋นี้ก๋านเฮาบ่เยียะนาก็ โอ้ กิ๋นบุญเก่าแถมแล้ว เอ๊ะ นะ ฉะนั้นญาติโยมตังหลายเฮาหันได้ว่า บางคนเนี่ยนะ เปิ้นสร้างบุญตวยกั๋นมา เป๋นใป๊เป๋นเขยต่างบ้านต่างจอง บางคนเป๋นใป๊ญี่ปุ่นนี่ บางคนเป๋นลูกเขยของอันฝรั่ง มันแน่นะเนาะ บางคนนี่ก็ไปเป๋น เนี่ย เป๋นดิบเป๋นดีนะศรัทธาเนาะ บุญเก่าโดเนาะศรัทธา บุญย้อนหลัง บุญเก่าสร้างบุญมา เวลาบุญกับบาปนี่มันมาเหมือนกั๋นโด สร้างไปเต๊อะ บุญก็ดี กรรมก็ดีนะ กรรมนี่มันหลงเจ้าอะ เปิ้นว่านะ กรรมมีสองอย่าง กรรมขาว กรรมดำ ถ้าเฮาเยียะบ่ดีนะ มันก็จะมาตอบปังเฮา ถ้ากรรมดีมันก็มาตอบปัง เฮาก็หันผ่อลอ เวลาเปิ้นถูกหวยก็อย่างเงี้ย บุญเก่ามันก็หมู่ เนาะ เหิมได้ออกอะ นะ เรื่องนี้เปิ้นจึงหันว่าผู้เกี่ยวข้องกั๋นมาแต่ชาติปางก่อน ย่อมมีเยื่อใยไมตรีต่อกั๋น ส่วนบุญและบาปนั้น ถึงจะทำนานสักเต้าใดก็ต๋าม เมื่อได้ช่วงเวลาใด ก็จะหื้อผลเวลานั้นเอง นี่ กรรมก็ดีนะ ศรัทธาญาติโยมเนาะ เป๋นกรรมเป๋นบาปอันนึ่งอันใดก็ดีนะ ตี้เฮาต้านตังหลาย ได้กระตำไว้แล้วเนาะ โอ้ ตุ๊ลุงก็เอาไว้ยกยอดไว้ตี้อื่น วันอื่นเด้อ อันนี้มันยาวนะ เรื่องกรรมนี่นะ กรรมนี่ก็มันก็อย่างตี้ตุ๊ลุงเกยเตสน์อะ ศรัทธา มันมีมรดกธรรมนะ กรรมตี้กา กาตี้มันโดนเสวงไฟเข้าสุบคอกา นี่ ก็มีตี้มาตี้ไป เป๋นมรดกธรรมปื้นเมืองก็มีเนาะ นะ ตี้นายนานะ เจ้าของนาเปิ้นไถนาก้าอะ แล้วก็อันตุ๊เจ้าหกต๋นเจ็ดต๋นเนี่ย เปิ้นไปอยู่ในถ้ำ หินหลงมาปิดห้อง ปิดปากถ้ำนี่นะ อันนี้ก็ก้อยมาเล่าวันลุนนะ สาระยาวเหมือนกั๋นเน่อ แต่มันละเอียดเรื่องธรรมเมืองเฮาเน่อนะ มันละเอียดเรื่องธรรมเมือง ฉะนั้นก็เอาไว้เตื้อหน้าเนาะ นะ ต๋อนนี้ขอประกาศข่าวสารนิดหน่อยกั๋นเนาะ ในวันตี้ 8 เน่อ ศรัทธาเน่อ วันตี้ 8 นี่ก็คือตางวัดพระธาตุม่อนจอมผ่อนี่ เปิ้นก็จะมีงานทำบุญตานอุโบสถ ลงอุโบสถหลังใหม่นะ ตานโบสถ ตานโบสถ์จะหลองกั๋นนะ โอ้ วัดเปิ้นมี 100 ป๋าย แล้วก็เปิ้นเปลี่ยนแผนเน่อ ต๋ามปกติกู้เตื้อนี่ ต้านพระครูว่าเปิ้นจะไปประชุมปรึกษาหารือเกี่ยวกับก๋านเผยแผ่ธรรมก็ดี เรื่องวิทยุก็ดีหลายอย่าง ตี้วัดดอนจั๋นนะ ตี้วัดดอนจั๋น เวียงกาหลงปู้นนะ แต่ว่าวันนั้นไปประชุมนะ ต้านครูบาดอยเปิ้นก็บอกว่า เอาไปปู้นเลยมันดี จูปู้นน่ะ สั่งโต๊ะจีนมาแล้ว ดูๆ กับว่าโต๊ะจีนตุ๊ลุงหลู่กับปู้น ตุ๊เจ้ามันจะมาหมดอะนะ เฮาไปปู้นน่ะ ไปประชุมกั๋นปู้นน่ะนะ ก็เลยเดี๋ยวนี้เปลี่ยนแผนว่าเฮาจะไปประชุมกั๋นตี้อันวัดพระธาตุม่อนจอมผ่อ วัดตุ๊ลุงดอยเขาเน่อ นะ ในวันตี้ 8 ก็คือพระนักจัดรายการเนาะ โซนใต้ของเฮาเนี่ย ละปูนเจียงใหม่ เปิ้นก็จะไปกั๋นหมด แล้วก็ศรัทธาจะไปร่วมทำบุญกิ๋นตานตวยกั๋นก็เจิญเน่อ ศรัทธาเน่อ ว่าอันตี้วัดพระธาตุม่อนจอมผ่อนะ ใผเกยไปพ่อง ตุ๊ลุงเกยไปสองเตื้อก้าแหเนาะ ต๋อนนั้นตุ๊ลุงดมก้า เปิ้นมรณภาพนะ ต้านพระครูเปิ้นไปเตสน์ ตุ๊ลุงก็ตวยไปนะ แล้วก็แถมเตื้อนึ่งก็งานวันแฮปปี้เบิร์ธเดย์ สืบจะต๋าหลวง วันเกิดของหลวงป้อน่ะ โอ้ วัดเปิ้นกว้างเน่อ ศรัทธาเน่อ วัดเปิ้นก็งาม ใผจะไปผ่อถ้ำ ไปเข้าถ้ำก็ได้นะ ไปกิ๋นจิบน้ำยา แล้วก็ไปผ่อสถานีเปิ้นก็มีหั้นเนาะ แล้วก็จะไปผ่อชมบารมีโบสถ์ใหม่ของเปิ้นนะ ปุโตเสียงหลายล้านเน่อ ศรัทธา เหมือนเปิ้นนะ เป๋นอันโรงอุโบสถหลังใหม่ เป๋นไม้นะ ศรัทธา นะ ลองไปชมบารมีเน่อ โอ้ กันใผได้ไปจะลอง โบสถนี่นะ ศรัทธา โบสถนี่เป๋นสิ่งศักดิ์สิทธิ์ตี้สำคัญของวัดกำแล้ว แต่ว่ามีโบสถแล้วเปิ้นว่าเป๋นวัดโดยสมบูรณ์นะ แล้วก็โบสถนี่เป๋นแหล่งตี้ผลิตสาตุ๊เจ้านะ ตุ๊เจ้าถ้าเป๋นตุ๊นเป๋นองค์มาต้องเดินออกจากโบสถ เพราะว่าเปิ้นผูกพัทธสีมา มีหินสีมาล้อมรอบ แล้วก็เป๋นสถานตี้ศักดิ์สิทธิ์นะ ไปโบสถ์ตี้ไหนตี้ปื้นเก๊าสะหลีย่อมศักดิ์สิทธิ์เต๊อะนะ เพราะมีหินสีมาเนาะ ฉะนั้นว่าใผตี้ว่าได้ไปโบสถ์นะ โบสถ์ในโบสถ์กำในก้าเนี่ย มันเป๋นแหล่งตี้ผลิต เป๋นตี้สุดยอดอะ ก็เวลาว่ามีงานเนี่ยเนาะ อย่างตังเมืองใต้ปู้นนะ บางกอกเมืองนาปู้นนะ บางกอกบางนา เมืองกรุงเทพฯปู้นนะ กันแล้วว่าเปิ้นจะตัดหวายลูกนิมิตเนี่ยนะ เปิ้นจัด 9 วัน 9 คืนก่อนเนาะ โบสถ์ได้เงินเป๋นล้านล้านนะ ศรัทธา เพราะว่าศรัทธาเนี่ย จาวกรุงเทพฯเนี่ยเปิ้นสอบตัดหวายลูกนิมิตก้า ผูกพัทธสีมาก้าเนี่ย เปิ้นจัดกั๋น แต่ถ้าเฮาก็วันสองวันก็แล้วอ่ะ แต่ต้องใจ๊ตุ๊เจ้าหลายนะ ศรัทธานะ เปิ้นว่าใจ๊ตุ๊เจ้าหื้อล้อมรอบเนี่ย เปิ้นสวดถอนสีมากำสังกาเนี่ยนะ แล้วเปิ้นก็ตักหินสีมาปาสาโนภันเตเนี่ย ตุ๊ลุงก็เกยไปแล้ว แต่ผมบ่เข้าใจ๋ บ่เข้าใจ๋เหมือนกั๋นเนาะ เอี้ย ศรัทธา นายอำเภอก็โน้นเปิ้นมาอ่านอย่างเนี้ยนะ อันนี้ก็ขอฝากไว้กับศรัทธาญาติโยม ใผจะไปกิ๋นไปตานเนาะ จ้วยกั๋นร่วมกั๋นก็เจิญได้ ในวันตี้ 8 เมษา 8 เมษานี่ก็ช่วงเจ๊าก็ประชุมคณะสงฆ์ก่อน พระนักจัดรายการนะ ฉันเพลแล้วก็เฮาก็จะได้ถวายตานโหวัดโหวานะ เพราะว่าครูบาดอยนี่ โอ้ย เปิ้นเป๋นแก๋นนำสำคัญกำแล้วตี้สร้างดอยนางแก้วนี่นะ ศรัทธา เปิ้นจะมาคนเดียวนะ เปิ้นเอาลูกศิษย์ลูกหา ว่าแต่เป๋นฆราวาสญาติโยม เป๋นสาธุเจ้า เป๋นสลาดเท่านั้นน่ะ ตุ๊ปี้อ้อยเขา ตุ๊ปี้เป่งเขา ตุ๊ปี้บุญเขาเนี่ย เปิ้นจ้วยกั๋น แล้วก็ปะโต้ ช่างออกช่างเสริมมีหั้นหมดอะ แล้วก็ตางงานคนขับรถแถม เปิ้นก็มาสุงอยู่หั้นน่ะนะ ฉะนั้นก็ไปร่วมทำบุญกั๋นวันตี้ 8 เนาะ อันนี้ก็เล่าหื้อศรัทธาได้ฟังกั๋น แล้วก็ของครูบาศรีหมื่นนี่วันตี้ 12 เหมือนกั๋นเนาะ นะ 12 เมษานะ ว่า 12 เมษานี่มีหลายตี้ลำไป ตี้จริงนี่คราวแรกนี่เปิ้นจะเอา 17 แล้วกำนะ 17 มีนาก็หาได้ 17 แล้วเนี่ย แล้วก็ปอดีเปิ้นยกเลิกนะ ยกเลิก แล้วก็มา 12 โอ้โห คราวแรกนี่ 17 นี่เปิ้นยังนิมนต์อยู่เนาะ นิมนต์มาตังหลาย ครูบาอาจ๋ารย์หมดอะ พระนักจัดรายการนั้นนี่ไปหมดอะ แต่ว่าวันนั้นนี่มันแตดกั๋นเด้ ตุ๊ลุงเขาก็จะต้องได้ไปจ้วยตังวัดใหม่หนองหอยเนาะ อันนี้ก็เป๋นงานประจ๋ำปี๋เปิ้น ตุ๊ลุงก็ไปกู้ปี๋ กู้ปี๋แล้วเปิ้นก็จัดอะ ปี๋แล้วก็มีลิเก พบกับผลงานการแสดงของคณะก้านยาวดาวร้าย ปี๋นี้จะมีหมู่เนาะ เออ แถมงานนี่ก็ป้อบุญส่งฝากประกาศมาเดียวกั๋นเนาะ ว่าศรีแดนเมืองนะ ศรีแดนเมืองนี่เปิ้นก็จะมีงานเนาะ ศรัทธาเนาะ นะ ก็คือว่าวัดศรีแดนเมืองนี่เปิ้นมีงานยกยอดฉัตรนะ ยกยอดฉัตรของวันตี้ 24 เมษาเหมือนกั๋นเนาะ เจิญลงพิธียกยอดฉัตรอุโบสถของวัดศรีแดนเมือง ตำบลยางคราม อำเภอดอยหล่อเฮานี่นะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอธิการบุญช่วยประภังกโร เจ้าอาวาสเนาะ แล้วก็คณะศรัทธาวัดศรีแดนเมืองทุกหอหลังคาเฮือนเนาะ จะรวมกั๋นนะ ทำพิธีตั้งแต่ 9 โมงเป๋นต้นไปนะ เปิ้นจะยกยอดฉัตรอุโบสถหลังใหม่เนาะ ศรัทธาเนาะ ตี้วัดศรีแดนเมือง ตุ๊ลุงก็เกยไปจ้วยงานนะ โอ้ วัดเปิ้นงามเนาะ วัดเก่าวัดเดิมแต๊ๆ นะ วัดเปิ้นงาม เมื่อก่อนนี่ปวดศรีแดนเมือง ตี้ฟังเสียงปวดก๋องเปิ้นก็ดังเนาะ ก๋องหลวงนะ ตุ๊ปี้บุญช่วยเปิ้นก็หุมก๋อง เปิ้นเป๋นมหาเถระเนาะ ศรัทธา ครูบาบุญส่ง ครูบาสุมานะ ครูบาบุญช่วยนี่ โอ้ เปิ้นอาวุโสเหลือกับเจ้าคณะตำบลกั๋นเนาะ นี่นะ ก็มีซอด้วยวะ เปิ้นว่าจันทร์ติ๊บจอมตองกับพันนี มีซอสองกู้ด้วยเนาะ นะ วันตี้ 24 เมษาเนาะ ปี๋ใหม่แล้วเนาะ ก็เจิญไปปู๋จาผ้าแพก็ดี ผูกยอดฉัตร หรือว่าพวงมาลัยไปคล้องอธิษฐานจิต คล้องยอดฉัตรก็ดีนะ เพื่อความเป๋นสิริมงคล ป้อบุญส่งมนทิปัน ป้อบุญส่งมนทิปัน กรรมการวัดเปิ้นฝากประกาศมานี่เนาะ ป้อบุญส่งก็เปิ้นโทรมาก็ขอตุ๊ลุงประกาศกั๋น ต๋อนนี้เปิ้นฟังกั๋นนักนะ ไอ้น่ะ ก็ประกาศปุ้น แต่ประกาศโทรงานหมดนั่นก็ ตุ๊ลุงก็ประกาศต๋อนเจ๊า แต่อันนี้แทรกมาบ่ได้ เพราะว่าเปิ้นได้อันฝากประกาศมา เลยบอกเปิ้นว่า จะบึด พูกจะประกาศ เปิ้นฝากมาเมื่อวานนี้แต๊เนาะ นะ อ้าว อันนี้ก็มีแถมอย่างนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ในโอกาสตี้ว่าเฮาได้ไปกิ๋นไปตานตี้ไหนก็ดีนะ โดยเฉพาะก็ เดี๋ยวนี้ก็เปิ้นกิ๋นเปิ้นตานก็จัดระหว่างภายในเฮาเนาะ ระหว่างภายในก็คือหมู่บ้านใผหมู่บ้านมัน จัดกั๋นไปเนาะ โอ้ ขอบคุณคุณแม่จงดีเนาะ แม่จงดีเชื้อกันทานะ แม่จงดีเปิ้นก็บอกว่า ชัดเจนดี ตุ๊ลุงฟัง 104.5 เจียงใหม่นะ ก็ขอบคุณหลายๆ ตี้เปิ้นฟังอยู่ ปี้น้องตางเมืองฝาง แล้วก็วันนั้นก็ไปตางปุ้นเนาะ ส่งกระแสเสียงไปตางปุ้นตวยเนาะ ปี้น้องตางสุวรรณวิหาร ส่งกระแสเสียงไปตางป้าน้อยชาญนะ แล้วก็แม่น้อยจุ่มแก้วเด้อ แม่น้อยก็ฟังอยู่ ไอ้น่ะ แม่น้อยจุ่มแก้วนี่เปิ้นเป๋นสล่านะ ไผ่คาก้า แป๋งตุ่นคาก้า มีหั้นเติง ตุ๊ลุงก็ไปปุ้นน่ะ ไปผาเงิบเนาะ ไปผาเงิบปิ๊กมา เปิ้นนั่งถ่ายอยู่หั้นน่ะ เปิ้นจะเอาตุ่นคาตานตุ๊ลุง โอ้ ขอบคุณเนาะแม่เนาะ เวลาเปิ้นมีก๋านมีงาน เปิ้นก็จะแป๋งตุ่นคา เปิ้นปู๋จากั๋น เปิ้นฝีมือเปิ้นดี แม่น้อยจุ่มแก้วเนาะ ก็เอิ้นไปตางปุ้นแถมนี่ ตางแม่ไข่แก้วแถม แม่ไข่แก้ววงคำก็เป๋นตั๋วแทนปี้น้องโบกก็ห้านะ แล้วนี่ก็ฟังกั๋นหลายเนาะ ตุ๊ลุงนี่นะ ตางปี้หนานเขาเนาะ ป้อจ๋ารย์หนานจรเขาก้า แม่สมเขานำ ลืมเนาะ ศรัทธาเนาะ ก่อนนี้ไปอยู่ปึงบารมี ไปกุมข้าว ไปตางบ้านแม่หลวงใหญ่เขา แม่หลวงใหญ่ แม่หลวงใหญ่นี่เปิ้นก็เป๋นแม่ของ อบต. สมบูรณ์เนาะ กันเวลาว่าเปิ้นจะใส่บาตร เปิ้นจะจุกถ่าอยู่ตู้โฮน ก็เวลาเปิ้นพร้อม เอาเตียวไปก๋ายว่า วันนี้พร้อมเลย บ๊ายบาย แม่หลวงใหญ่อุศินเนาะ พดไปตางปางก่อตันนะ ปางก่อตันก็แม่อุ๊ยกิ๊ว แม่กิ๊วเขาเนาะ จี้มูลเปิ้นก็ฟังอยู่ แม่ไขเขาก้านี่ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านตุ๊ปี้เกษมเน่อ สัทธาธิโก ตุ๊ปี้เกษมนี่เปิ้นบวชอยู่ปู๊น เปิ้นบวชปู๊นนะ สวนพุทธธรรมปู๊นนะ อุโมงค์ปู๊นน่ะ แล้วเปิ้นก็มาปิ๊นตุ๊ลุงเนี่ย หลวงพ่อกาแฟด้วยนะ แต่มีก๋านมีงานวัดไต่วัดเนินนี่ เปิ้นจะเอากาแฟไปเปิดโฮงตาน โอ้ ดีแต๊ๆ ประหยัดตังวัดจัดหลายนะ คนไปหลุ่มกิ๋นนั่นหมดอะนะ ศรัทธา เปิ้นก็แตนเนาะ เปิ้นส่งหื้อติ๊กๆ อะ อันนี้ก็เป๋นบารมีของตุ๊ปี้เกษม ก็บ่ล้ำลืมกั๋น เวลามีก๋านมีงานเปิ้นก็ฮ้องใจ๊ ตุ๊ลุงก็ไปจ้วยงานเปิ้นอยู่ ไปปะปี้หนานพยุงธาดีก็หากอะเนาะ ตางปี้หนานภูมิเขา ก็ได้ไปปะกั๋นหั้น โพดไปตางปู๊น ตางผาเงิบ ครูบาหล้า ครูบาหล้า แล้วก็ตุ๊ปี้แดง ตุ๊ปี้แดงนี่เปิ้นอยู่อันวัดป่าไผ่ ก็ฮู้จักกั๋นหมดอะเนาะ ศรัทธาเนาะ มาตางวัดของวัดม่อนหินโตย ศิลารามนะ สายนั้นก็เปิ้นก็อุดมสมบูรณ์เนาะ โอ้ ลำไยเปิ้นนี่ติ๋มโสน ติ๋มโสนเน่อ ตางปู๊นนะ เหมือนกับเฮาไปตางปู๊นน่ะ ญาติโยมตังหลาย ตุ๊ลุงไปกับต้านพระครูไปตางเมืองฝาง โอ้ เป๋นเสน่ห์แต๊ๆ เนี่ย เมืองฝางนี่นะ ศรัทธา ชัยปราการ ก็เข้าสู่ชัยปราการเนี่ย บ้านเปิ้นติดกั๋นไปหมดแต๊ วัดวาอารามตางปู๊นก็งามเน่อเนาะ วัดอุดมมงคลกับวัดเนี่ยน่ะ วัดแม่ขี้แม่ขานี่นะ โอ้โธ่ ตุ๊ลุงก๋ายไปก็ไหว้ ก๋ายไปก็ไหว้ ไหว้กู้วัดอะ บ้านจองหอเฮือนไปก็ โอ้โธ่ กะลึกกะลึ่งเนี่ย โอ้ บ้านเปิ้นมั่งมีสีสุข เปิ้นหลักฐานมั่นคงแต๊ๆ ปี้น้อง แม่อาย ชัยปราการ เมืองฝางนี่นะ หุมกิ๋นหุมตานเนาะ หุมกิ๋นหุมตาน บ่ถูกก็แม่จงดีอะดู เปิ้นว่าไปฮอมปู๊นน่ะ ดอยนางแก้ว เสี้ยงแสนป๋ายกั๋นนะ น่ะ เปิ้นรวบรวมกั๋นดูเนาะ ตึงหมดอะ 2 ปี๋น่ะ เปิ้นเสี้ยงแสนป๋าย 160,000 นะ ก็เอี้ย ศรัทธาก็ส่งเสริมกั๋นไปเนาะ แล้วเดี๋ยวนี้นี่เปิ้นจะไปกึ๊ดไปสร้างปู๊นนะแล้วเน่อ ดอยขุนตาลเน่อ รักข้ามขุนตาล ระหว่างลำปาง ลำพูน เชียงใหม่ เนี่ย เปิ้นว่านะ สามจังหวัดอะเนาะ อันนั้นก็ เปิ้นก็จะไปอย่างเงี้ย รูปแบบแบบอันดอยนางแก้วเนี่ยเนาะ ศรัทธาเนาะ เป๋นก๋านกระตุ้นก๋านทำบุญเหมือนกั๋นเนาะ ศรัทธา โมนแล้วเฮาไปจ้วยก๋านจ้วยงานเปิ้นโมน อย่างเฮาไปดอยนางแก้วก้าเนี่ย ตุ๊ลุงก็ติดสอยห้อยต๋ามเปิ้นไป เปิ้นจูไปก็ไป อยู่วัดก็ว่างนะ เดี๋ยวก็หลับหื้อมันได้อะ อันไปก็โมนอะ เอ๊ะนะ ได้ขี่รถเก๋งก็ อุ้ย โมน เอี้ย ศรัทธาญาติโยมตังหลายเอ้ย กิ๋นๆ ตานๆ ไปเต๊อะเน่อ เนาะ คนเฮานี่มันแน่นะ อันว่าอายุสังขารของคนเฮามันก็ กั๋นไปไหนก็ไปหื้อยามเมื่อเตียวได้ไปปิ๊นเนี่ย ลุงเอ้ย เน่อ ไปยามปิ๊น เป๋นเตียวได้ไปปิ๊นนี่ เวลาว่าเฮาโกกันนะโมมาแล้วก็ อย่างว่านั่นนะ ตุ๊ลุงจักอ่านจบอะ จบแล้วกั๋น อันนี้ตุ๊ลุงลองขีดไว้นะ อันมันจะอ่านซ้ำนะ ตุ๊ลุงมาขีดลืมไปตวย อ่านไปอ่านไปก็ อ่านนั้นเก่ามันละนะ แถมกำเนี่ยจะเล่าเรื่องกำ อันนี้ก็ขีดเก่าเหมือนกั๋นนะ แต่ว่ามันละเอียดเหลือตี้ในธรรมเนี่ย ในธรรมมรดกธรรมปื้นเมืองนะ เนาะ อันนั้นก็ศรัทธาตี้ได้ฟังไปแล้วก็ ต้านเตอตุ๊ลุงมีเป๋นบางเตอเนี่ย อย่างเตธรรมเจ้าเนี่ยมันไขทาเน่อ มันเสียงมันแสนเน่อ อันโห เสียงแสนนะหลวงเจ้านะ ก๋านอู้ก๋านจ๋าหยังก็ต๋ามนะหลวง ก๋านเวลามันอู้โมเนี่ย เดี๋ยวมันไขจบสักหน่อยแหละ ก็มันอู้แตนซิ่วเนี่ยนะ ผ่อกับเวลา ผ่อกับนาฬิกาน่ะ มันยังมาจ๋าล้ำเลยน่ะ ใค่เปิดสายเตื้อๆ นะ แม่แดงอำพรขอบคุณเน่อ ทักมาตังไลน์ แม่จิรพันธ์โมป้อ โอ้ ปี้น้องบ้านไก๋ แม่ขจารเปิ้นเน่อ แม่จิรพันธ์นี่นะ ขอบคุณเน่อ ตี้เปิ้นทักมาตังไลน์เนาะ แม่บุญเรืองโตย แม่จงดีเนี่ย มากำลุนนี่เนาะ อ้าว ต๋อนนี้ไปก็ตุ๊ลุงก็จะเปิดสายรอบสองแถมแล้ว ศรัทธาเปลี่ยนบรรยากาศเน่อ ศรัทธาโทรกั๋นมาเต๊อะนะ ติ๊กติ๊กติ๊ก หลวงเปิ้นติดก็เฮาติดอะนะ บ่ต้องไปเกรงใจ๋ 089 955 6506 วันพูกนี้ตุ๊ลุงขอตั๋วก่อนเน่อ หื้อมันดีตุ๊ลุงจ๋ำขอตั๋วนะ แต่ว่าวันพูกนี้มันมีความจ๋ำเป๋นแต๊ๆ เพราะว่าจะต้องไปลากผาสาทครูบา วัดไฮดง หลีหน่อยนะ ยายพร หลีวิทยุหน่อย ยายพรหลีวิทยุหน่อย เจ้า ไหวอะ เออ เออ ปิดเต๊อะ ปิดวิทยุไว้ เอ้า ว่ามาเลย เนี่ย เนี่ย ได้ละ เออ ติดแล้ว ติดแล้ว ว่าชัดๆ ว่าชัดๆ ยายพร ร้องวัวแดง ว่าหยัง หัวนี่ว่าชัดๆ ก่ะ ฮัลโหล ว่าชัดๆ ชัดเจนดีก่อ ได้ฟังเจ้าแล้วเนาะ นั่นตอบรับอะ นั่นออกตั๋วอะ ฮัลโหล ยายพร เออ เดี๋ยวโทรมาใหม่เด้อ เดี๋ยวโทรมาใหม่ โทรมาใหม่ โทรมาเติมได้บ่ฮู้สึกอะ เจริญปอน เออ ในหลังกั๋นแม่สาว เจริญปอน แม่จันสม เฮาต้องฮู้ก่ะ โทรมาเป๋นประจ๋ำ มันต้องหลีวิทยุ เปิ้นได้บอก เจ้า แม่จันสม นมัสการเจ้า โอ้ ชัดเจนดีเหรอ ฝนตกเหรอ บ่ตกแล้วเจ้า ยัง วันนี้บ่มีฝนสักหน่อย เออ เจ้า แดดสะแหล่ ตอนนี้ก็แดด ไปทางประสาทอัน ท่านครูบาอาจ๋ารย์กา เออ แม่นๆ ผูกเปิ้นตลากประสาท เออ ขออนุโมทนาตวยเน่อ โอ้ แต่ ขอบคุณนักๆ แต่ละคืนเปิ้นก็จะมีทำบุญฟังเตสน์ฟังธรรมกู้คืนน่ะกะ วันตี้ 5 วันตี้ 10 นะ 5 เถิง 10 10 นี่ก็เป๋นวันพระราชทานเพลิงศพ อาจ๋ารย์ประสิทธิ์ มณีวรรณเนี่ยเป๋นเจ้าภาพเก่า เจ้า เออ ขออนุโมทนาตวยเจ้า เออ นั่นกะ ถ้าอู้เสียงสั่นๆ นี่นะ เออ จะไปไว้ใจ๋มันเลย กิ๋นน้ำฮ้อนจริงๆ เลย น้ำฮ้อนนะ มันจะน้ำอุ่นนะเจ้า เออ มันละ มันละ กิ๋นน้ำฮ้อนจริงๆ เจ้า มีบักแข้งขมก็ บักแข้งขมมีก่ะ มีก่ะ มี เออ กิ๋นอะ กิ๋นบักแข้งขมจริงๆ เจ้า แม่จันก็ว่ากิ๋นหอมกำสองหลีเน่อ หอมแดง เออ หอมขาวเนี่ยนะ ไอ้น่ะ กิ๋นพริกแดดตวย หอมแดงนี่นะ ถ้าเปิ้นนั้น ถ้าเปิ้นเป๋น แล้วเปิ้นเอาต้มละหอมอะ อ๋อ เอาถ้าตกหัวเนี่ยหอมมันนะ เจ้า ใส่หลายๆ อย่างหอมเลย อ๋อ ดีครับ เดี๋ยวไปแล่น้ำฮ้อนนะเจ้า มันละ มันละ มันเสียบละวันเนี่ย เนี่ย เจ้าก็ให้กาแฟ เจ้า ในกาแฟกิ๋นในซอง เอ้ย ก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า ขอบคุณเน่อ สาธุ เอาละ แม่อายมาแล้วเน่อ หลังกาดแม่สาว แม่จันสมมณีจักร อันนี้ตั๋วแทนปี้น้องแม่อาย สาธุลุงเจ้า อันนี้โยมพรจากอุโมงค์เนาะ ป่าเศร้า เจ้า ฟังตุ๊ลุงอยู่เน่อ เออ เจ้า ดีก่ะ ดีก่ะ ยายพรน่ะ เวลาโทรติดเลยนะ เออ บอกเปิ้นก่ะ บอกเปิ้นเลย ปิดวิทยุทันทีจ้ะ อันมันอู้เริง มันเยินกั๋นไปเยินกั๋นมาเจ้า ก็เนี่ยก็อันกู้เตื้อแกก็โทรจะดีนะ แล้วก็เหมือนกับเกยอะ โตก็เกยอยู่เนาะ เฮาต้องอู้มันชัดๆ นะ จะเก็บกำอู้ไว้ จ้า แล้วก็ปิดวิทยุเฮเอกอะ เจ้า คือกำลังใจ๋ตุ๊ลุงเน่อเจ้า ขอบคุณนักๆ เน่อ สาธุ สาธุ เจ้า โยมพรจากป่าเศร้า ป่าเศร้า ตั๋วแทนปี้น้องละปูน ก๋างเวียงละปูนหมู่นั้นเนี่ยนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเจ้า โอ้ แม่จัน แม่จัน อันป่างิ้ว เออ แม่จัน ช่วงแรกอะ ป่างิ้ว โทรบ่ตันอะ เออ ตันช่วงหลังเนี่ยเนาะ เวลาหน่อย เจ้า โอ้ วันนั้นก็ไปเป๋น เจ้า ไปประชุมแถววัดป่างิ้ว ฟัง 104 อะเจ้า ฟัง 104 อ๋อ ดีละ ชัดเจนดีเนาะ ชัดเจนดีเนาะ เอา ขอบคุณเน่อ แม่จันเน่อ ชัดเจนเจ้า เจ้า ชัด โอ้ ป่างิ้วนี่จะ มานอนเฮกะ วัดม่อนแจ่มห่ออะ เออ เออ ไปกะ ไปกะ เออ เออ เดี๋ยวแม่จะห่อตัวนอกไปแจก โอ้ เดี๋ยว เดี๋ยว ขอบคุณแม่จันเน่อ เอาไปแจกทำบุญตะเกีย เออ เดี๋ยว เดี๋ยว สา เจ้า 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 ไว้ ป่างิ้วนี่เจริญเน่อ บ้านป่างิ้วนั่นนะ ไก่กับอัน กาดก้ากาดขายก่อนนัก เจริญปอน ไหว้สาเจ้าตุ๊ลุง นั่นแม่จันเจ้าของหอมหลีสองหลี แม่จันเรือนใส กิ๋นยาเช็ดๆ ในคอเอา มันเจิ่งมันต๋ายไปที เออ แต่กะ แล้วก็น้ำฮ้อนตวย น้ำ น้ำ อยากกิ๋นน้ำพริกแกงแก่นนะ มันเผ็ดๆ ตะหล่องคอนะ เออ เออ แต่กะ อันตึงมักเผ็ดอยู่แล้วอะ ตั๋ว เออ กำเก่านี่ โอ้ เปิ้นว่าถูกต้องนะ เออ แต่กะ แต่กะ กำเก่านี่ถูกต้องแต๊ๆ อะ สอน เปิ้นว่า สอนผีไต่โคก้า ใจ๋หอกไปหาโกนก้าเนี่ย ใจ๋ควายไปหาปอด เออ มันตึงมีหั้นหมดอะ ไปหาเสียไปเสียนี่ เออ ใจ๋ควายไปหาปอดไป เออ เจ้าก็ฟังเก่าล้านนั้น หลวงบ่ถูกของกิ๋นปื้นเมืองมีปะเลอะบ่เต๋อ บ่ถูกจัดหลาย ฝนลงมาซ้ำนักนะ โอ้ อาหารมาจากฟ้านะ มาจากเมืองฟ้า กั๋นละ มันจึงออกหากู้ตี้กู้ตางอะ ผักไม้เนี่ยก็ปุ่งปนละ แม่นละ แม่นละ ผักละก็ยาวไปคือไปคือ แบบเดียว ผักละแถม โธ่ ถ้าฝนลงเนี่ย โอ้ อันทำอยู่อันปีกิกมาได้กำใหญ่อะเถิด ปี๋นี้ดีกั๋นเนาะ ฝนมาเจ๊านะเนาะ แม่จันเนาะ โอ้ ปี๋นี้ดี นึกถึงดูว่าฝนนี่ดีอย่างเงี้ยกะ หมอกควันก็บ่ค่อยมีนะ มันฝนลงเจ๊า เออ มันนั่น มันโหมใหญ่อะ ฝนลงใส่มันอะ แม่นน่ะ แม่นน่ะ ตั้งแต่เดือน 7 แล้วได้นอนห่มผ้า ก่ำลังดีปี๋นี้ โอ้ แต๊ก่า ปะโธ่ กวน ปะสะดุ้งตื่นมา โห ยิ่งหนาวเลย มาลงห่มผ้า มันฝนตกให้เราออกนอกบ้าน ดึงได้เลยอะ โอ้ มันดึงได้ ตึงลมหนาว มันตึงเย็นชิวๆ อะ ถูกได้บ่มอยู่กั๋นในบ้านเนี่ย หนาวแต๊ก่า ฟังอาจ๋ารย์นั่น วรรณชัยก็ว่า ตังบนดอยซ้ำหนาว ตุ้มผ้าห่มสองผืน ยายพรก็มีโทรติด ติดวิทยุเนอะ เออ น่ะ ยายพร ติดวิทยุอะ เออ นั่นก่ะ ยายพรมันติดวิทยุ เดี๋ยวมาใหม่นะ ยายพรเนอะ มือสมังได้แต่ โอ้ ต้องติดวิทยุนี่ ทุกคนน่ะ ถ้าว่าโทรติดต้องติดแต่กำอันหูเริง โอ้ แต๊ก่า แต๊ก่า มันก้อง มันกะล่อง มันก้อง เออนะ มันโมนนะ คนฟังก็โมน ตกเต่า ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ แม่จัน เจ้า ไหว้สาเจ้า แม่จันเรือนใสเวียงตาการเนอะ ขอบคุณแม่จันนะ อ้าว เข้ามาเจริญปอน เออ ไหว้สานะตุ๊นะ โอ้ นาคำก่ะ ฟังอยู่เนอะ เออ ฝนตกเออนะ ตำปูนน่ะมันตกก่ะ เออ มันตก ตกวันนั้นน่ะก็ตกหนาวๆ เออ นั่นน่ะ นั่นน่ะ วันนั้น ว่าจะตก วันนี้ก็มันตกละ ยังละ วันไปประชุมมันป่างิ้วเนี่ย โอ้โห ตกสุดตาง โดนฝนอ่ะ เออ โดนฝนก่ะ อัน ฟังอยู่ เออ โอ้ ตั้งแต่ 3 โมงอ่ะ โอ้ ขอบคุณนะหลายๆ เนอะ บุญฮักษาเนอะ สาธุ สาธุ อันนี้ก็เป๋นหน้านุงสุงซองตุ๊ลุง ปี้น้องตางเมืองฝาง หน้าเมืองเขาฟัง เออ หน้าเมืองยะถาทง หน้าพันหน้าตูมเขานะ หน้ารถเขา เจริญปอน ไหว้สาเจ้า อันนี้ตังใดแม่ คำแดง อ๋อ ชัดเจนเลยเนาะ แม่คำแดงคงมีนะ ชัดเจนเลยเนาะ ฝางเนาะ ก็จะโทรหาตุ๊ลุงดอย เปิ้นปิดเครื่องอะ จะใดเนี่ย แม่จะโอนเข้าบัญชี เออ โทรไปตี้พระครูอภิวัฒน์อันเนอะ เปิ้นมีเลย ของเปิ้น พระครูอภิวัฒน์ก็โทรไปแล้ว เปิ้นว่าเปิ้นก็บ่ฮู้เหมือนกั๋น อันนี้ก็จ้วยบ่ได้อะ ฝากตุ๊ลุง ฝากตุ๊ลุงยองไปได้ก่อ เออ มันฝากบ่ได้แหละ มัน ตุ๊ลุงเปิ้นก็มันจะมีบัญชีอะเนาะ เป๋นหยัง อันนั้นเปิดดิ เออ ถ้าโอนเข้าเบอร์ตุ๊ลุงยองเนี่ย ตุ๊ลุงยองเอาไป คือเอาไปตานนี่ทำได้ปะ เออ อันฝากตี้พระครูก็ได้ก่ะเนาะ อภิวัฒนวิกรมอะนะ บัญชีเปิ้นก็มี อ้าว ขอบคุณกั๋นเน้อ แม่คำแดงคลองมี เมืองฝาง อันนี้จะโทร ถ้าจะฟังอันคืนวันพุธจำกำนึ่ง เดี๋ยวเปิ้นจะ เออ เปิ้น เออ น่า เปิ้นตึงบอกเนาะ ฟังรายการเปิ้นเน้อ จ้ะ สาธุ สาธุ 0899556506 เจริญปอน นมัสการเจ้า แม่ยังฟังอยู่นะเจ้า แม่อยู่ไหนแม่ ศรีโคธารามเจ้า เออ แม่สุแก้วเนาะ เจ้า เออ แม่สุแก้ว ศรีโพธาราม สารภีเนาะ เจ้า ฟังชัดเจน ฟังคืนไหนแม่ 104 เออ 104 นี่แน่นอนน่ะ เออ ศรีโพธารามจากสารภี ชัดเจนเลยเนาะ เจ้า ยินดีนะแม่เน้อ แม่สุแก้ว สาธุ เจ้า แม่สุแก้ว ศรีละพร อันนี้ศรีโพธารามเนาะ ศรีเหมือนกั๋น คนละศรี เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ปุ้นแม่อมร ทาดอยคัง ฟังอยู่ วันนี้ฟังธรรมสำหรับไปอะ กล่อมหลับเป๋นตุ๊ลุงว่า กล่อมหลับนะ ทาดอยคัง เออ ได้ฟังอันอะหยังก็กำลูนนี่อยู่ดู เพราะถ้าเล่าเรื่องกรรมเนี่ย มันแต๊นมันยาวลงไป เออ เจ้า เจ้า เรื่องกรรมนี่ก็ได้ยินหลายเตื้อแล้วเหมือนกั๋นนะเนาะ เออ ได้ยินแล้ว มันละเอียดเหลือเกิน แต่เฮาก็ฟังไป เออ แต่คนเปิ้นฟังก็มี เจ้า บ่ได้ฟังเตื้อก็มี มันก็เล่า มีเวลาก็เล่า แหมก็ได้นะ เล่าก็แหมก็ฟังแหมนะ เออ อ่ะกะ ลุงอย่าไปดอยจอม ไปกะ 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 เจ้า เจ้า อนุโมทนา ขอบคุณเน้อ แม่อมร ทาดอยคลั่ง อันนี้ตั๋วแทนปี้น้องแม่ทาเน้อ ปะโธ่ อันนี้นี่ ดั้งเดิมเน้อ นี่นะ ดั้งเดิม 017 เจริญปอน เจริญปอน เออ ไหว้สาท่านพระครู โอ้ย มนต์ แต่นี่เป๋นพระครูละ ปอหยัง ปอลามอะ หนองบัว หนองบัว ปอลาม ปอลาม ปอจานก้า ปอลามอะ ปอจาน ปอลามเนาะ ปอลาม ปอลาม เออ ปอลาม หนองบัว เอา เย็น เย็นสายฝน เย็นสายฝน หนองบัว ขอข่าวหนองบัว ฝน เย็นสายฝน ตกหล่นจากฟ้า ชุ่มเย็นทั่วหน้า สุขใสปองภู ชีวิตคนลุก ลุกเพื่อหนุนสความมั่งมีความดีเสริมสร้าง มีความกระด้างเพื่อเสริมหนทางชีวิต เพื่อความหวัง พลังน้อยนิด ความคิดคือสร้างทางเดิน ถึงบ่พิการพิยานอายเกิน เซาะความเจริญ ผจญโลกหน้า เซาะว่าหากิ๋น แผ่นดินของข้าแสนเวทนาทุกข์ล้ำเนี่ย เปิ้นว่า แม่นน่ะ แม่นน่ะ โอ้ แม่ เออ แล้วเนาะ ปอลามนี่จะธรรมดาเด้อ เป๋นตี้ตันนางหมาตันเนี่ย พร้อมได้ตกแต่งน้อมไปพร้อมของกิ๋น ข้าวต้มถั่วดินของกิ๋นไปด้วยอะ เออ มาตุ้มตุลีมาเมี่ยงใส่สตางค์โดยมัดน้อยลูกสามประการ อย่าแก้กัดก้อยกับตัวมอนน้อย เตตามในห้องนึ่งนั้น จะแก้ไปฝานปลูกสักนานาได้สี่แม่ก้าอย่าง จะเป็นภาษาเหนือดินคุณย่าปลูกสักนานา กัดก้อยปลูกสักตัวปีน้อยๆ ได้สี่ได้ข้านิยำ ขอลดลดไว้อย่าได้เป็นคำ เวโลเวลัง อย่าปังตับได้ โอ้ แต่ เอ้า ยินดี ยินดี ขอบคุณปอลามหลายๆ ลูก เออ พูกปะกั๋นตี้ไฮดุง พูกปะกั๋นตี้ไฮดุง สาธุ สาธุ โอ้ ปอลามนี่มีข่าวหามกำเคือจะดี เปิ้นเป๋นน้อยหนานทหารเก่า ยายพรมาแล้ว ดี ชัดเจนดี เอา ยายพรมาแล้ว ยายพรรอบสอง อ้าว อู้เลย เออ เอาพัดลมมาเป่านะเมาะ เออ เอา ว่ามาเลย เขาจะเว้ยเปิ้นถ่า ร้องวัวแดง เออ ได้ยินแล้ว อ้าว มาแล้ว มาแล้ว ยายพรร้องวัวแดง โอ้ เดี๋ยวเจ้าแล้วบัดนี้นะ เออ ติดแล้วกะ อะโหล อะโหล นี่ก็ได้ โดด โดดก่อน ปิดวิทยุอันนี้ เปิดวิทยุ ฮะ เปิดวิทยุแฮงดูนะกัน เดี๋ยวนี้ดีแล้ว ดีแล้ว โอ้ โอ้ เทศน์ต่อได้อะ ฮะ เทศน์ได้อะ เออ ฟังชัดเจนเลยเนาะ ยายพร ฮะ ฝนตกหลายวันนั้นน่ะ เออ นี่ ฝนตกหลายวันนั้นน่ะ เทศน์ก่อนนะ แล้วก็ว่า แล้วเทศน์ไม่ได้ ไปเทศน์ไปหื้อ เปิ้นอู้วันที่หยังแล้วเหรอ เปิ้นไปเทศน์อยู่ เปิ้นฟังกั๋นตี้เมืองเนี่ย มีโกนมานี่นะ มีโกน มีโกนแล้ว เออ เปิดพัดลมกระเป๋าไว้นะ ยายพร ยายพร แล้วใจ๋แล้วเนาะ ขอบคุณหลายๆ เนาะ พูกโทรมาแถมเนาะ พูกโทรมาแถม สาธุ สาธุ บุญฮักษาเนาะ เปิ้นหื้อปิดวิทยุก็ปิดแล้ว ขึ้นเป่าพัดลมใส่ไมค์กั๋นนะเมาะ ยายพร อ่ะ ก็โมนแต๊เนาะ ยายพรก็แล้วใจ๋เปิ้นนะ แล้วก็ศรัทธาตี้เปิ้นจะโทรมาก็โทรมาตี้เบอร์ 0899556506 นะ ตุ๊ลุงก็จะรวบรวมนะ ข่าวสารงานบุญต่างๆ ก็ไปประกาศตอนเจ๊าเอาเนาะ แล้วก็วันนั้นขอบคุณตางหลวงพ่อมานิตเนาะ หลวงพ่อมานิต ถาวโร เปิ้นก็มาร่วมทำบุญสระเกล้าดำหัวหลวงพ่อท่านพระครูสาธุกิจจานันท์ เอาข้าวสารมาถวายกระสอบนึ่ง โอ้ ดีละ แล้วก็แม่พันธุ์เขา โอ้ หลาย ปี้น้องตางแม่จ้อง ดอยสะเก็ด กาสันก๋ำแปง กามากั๋นจั๊นหลาย ก็ก้อยอ่านหนังสือ เออ ก้อยอ่านข่าวสาร เออ ตางเจริญปอน สาธุเจ้าตุ๊ลุง เอ็นดูยายพร จ้างมันเต๊อะ เปิ้นเฒ่าแล้ว แต่เปิ้นจะว่าหยังดู เอ็นดูนะกะ เออ เอ็นดูเขา เปิ้นปิดเนี่ย มันดีเลย ถ้ามัน อ่ะ มันโหนไปโหนมาเนาะ ปี้น้อง ไปซะ เออ ตางเจริญปอน สาธุเจ้าตุ๊ลุง เอ็นดูยายพร จ้างมันเต๊อะ เปิ้นเฒ่าแล้ว แต่เปิ้นจะว่าหยังดู เอ็นดูนะกะ เออ เอ็นดูเขา เปิ้นปิดเนี่ย มันดีเลย ถ้ามัน อ่ะ มันโหนไปโหนมาเนาะ ปี้น้องป่าลาน